สร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กวางชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้น ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย ก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนนักศีลนักบุญคนดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ตื่นจื้นขึ้นมาก็มาเปิดวิทยุ เปิดโทรศัพท์ รับฟังรายการ รายการนี้เปิ้นตั้งจื้อว่ารายการสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายการเสียงธรรมแสงทอง รายการเสียงธรรมแสงทองนี้ก็ฮับผิดชอบบริหารเวลา ดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ดึกดึกดื่นดื่น มากั๋นอยู่สามเจ้าเน่อ ศรัทธาได้รับมอบหมายถวายเวลา จาก ผอ. ผู้อำนวยการวิทยุคลื่นสีขาว พระครูอภิวัฒนวิกรม ในวันพัด วันศุกร์ แล้วก็วันเสาร์ ก็จะเป๋นเวลารายการสัพเพเหระเนาะ ซึ่งก็ตุ๊ลุงก็ได้ค้นคว้าเนาะ นำเสนอรายหยังต่างๆ ข้อคิดประจำวันนะ เอามาเล่าสู่จู้กั๋นฟัง กับป้อออกแม่ออกศรัทธา แล้วก็นำเสนอมรดกธรรม เตสน์น้ำเตสน์ธรรมไปพ่องก้า แล้วก็เป๋นธรรมบรรยายหื้อศรัทธาได้ฟังกั๋นไป แก้ง่อมแก้เหงา ประคับประคองหื้อเถิงตีนฟ้ายก รุ่งสางของวันใหม่ ก็น้อมนำเอาสิ่งละอันพันละน้อย มาเล่าสู่จู้กั๋นฟังเน่อ บางต้านบางคนนั้นก็ยังหลับใหลอยู่ อยู่ในห้วงแห่งความนิทรา เป๋นเวลาอาหารต๋าเนาะ พักผ่อนสายต๋า ยามหมออี้นี่มาหลับ หลับโมนหลับงันตวย แต่บางคนก็นอนบ่หลับ ตื่นขึ้นมา มันก็ตึงบ่หลับปอตวย ตื่นขึ้นมาก็ใค่มันแจ้งโวยๆ กลางคืนยาวสำหรับคนตี้นอนบ่หลับเน่อ แต่มันก็สั้นสำหรับคนตี้นอนหลับ หลับไปตื่นเดียว สะดุ้งตื่นมาได้ยินไก่ขันเหียแล้วอี้นะเนาะ ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ ตุ๊ลุงก็จะได้เป๋นเก๊าเป๋นโหนำสวดมนต์ไปก่อนเน่อ นำสวดมนต์เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับตนกับโต กับครอบกับครัว หื้อศรัทธาญาติโยมตังหลายได้ว่าต๋ามก็ดี ว่าในอกในใจ๋ก็ดีเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล หื้อลูกหลานตันเต้าครอบครัวเฮาอบอุ่นอยู่ดีมีสุขเน่อ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย สวดพุทธคุณ ธรรมคุณ สังฆคุณ ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประการ จงดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม โขงแก้วตังสาม ปกป้องฮักษาดูแลครูบาอาจารย์ พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวาเนาะ ได้มาเผยแผ่สัจธรรมคำสอนขององค์บวรสัมมาสัมพุทธเจ้า ได้มาปิ๊นหน่อเนื้อนาบุญ ศรัทธาได้มาไหว้มาสาสักการะปู๋จากราบไหว้ ได้นำศีลนำตานนำจิตนำใจ๋ นำกึ๊ดนำสร้างกับวัดวาอาราม หื้อก๋านกุงลุงเริงสะเดิงบันงามเนาะ ปิ๊นเก๊าปิ๊นกั๋นในก๋านสวดโยโกฮ้องนะ โผดแผ่เมตตาศรัทธาญาติโยม มีก๋านมีงานก็ปึงปาอาศัยกับพระภิกษุสามเณรครูบาอาจ๋ารย์เฮา งานมงคล งานอวมงคล ก็ได้จ้วยเหลือสนับสนุนกั๋นไปเนาะ ก็ป้อหลวงแม่หลวงก็ขอหื้ออยู่ดีมีสุขเน่อ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลง ได้มาปิ้นร่มโพธิ์ร่มไทรของลูกของหลาน ตุ๊ลุงก็ขอปิ้นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้นะ ก็หื้อเอาวิทยุเนี่ยเน่อ ปิ้นกู่ปิ้นกีมไปเนาะ ศรัทธา บ่ว่าจะปิ้นป้อบ้านแม่บ้าน จะขับรถขี่รถขี่ลาออกคุ้มออกโฮก ก็หื้อมีสติก่อนสตาร์ทรถ มันหนักมันหลาย จอมมาออกประตูโฮกก็ดี ปากซอยก็ต้องผ่อไต่ผ่อเน้อเนาะ เลี้ยวซ้ายเลี้ยวขวา รถมากำมาอี้นะ ปลอดภัยไว้ก่อน ขอเดินตางแคล้วคลาดปลอดภัย ทุกตารางกิโลเมตรของการเดินทาง ทั้งขาไปทั้งขากลับเน่อ เอาละ ตอนนี้ไป ตุ๊ลุงก็จะได้เอิ้นเอ่ยรายจื้อสถานีในเครือข่ายวิทยุคลื่นสีขาวรับสัญญาณธรรมะ ตั้งแต่เวลาตี 3 ถึง 5 โมงดังต่อไปนี้เน่อ ขอขอบคุณสถานีวิทยุเพื่อการศึกษา คลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ เปิ้นก็ลิงก์สัญญาณตั้งแต่ตุ๊ลุงทองจบก็เอาเพลงเข้าใส่ ฮับสัญญาณตุ๊ลุงไปก็เปิดเพลงลูกกรุงบ่าเก่าหื้อฟังเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ที่วัดพระพุทธบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ที่บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำ แล้วก็สองเฒ่าเฝ้าลานตุย สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยบารมีธรรม พระครูวาปี วรมณิตเน่อ ปี้น้องสายใต้โซนใต้ก็ฟังตั้งแต่เพลงมาแล้วเหมือนกันนะฮะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่ม ขอบคุณพระปลัดอุทัย ตึงสองอุทัยโดยเด้อ ขอบคุณสถานีวิทยุ เน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านจง ตำบลทุ่งกวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ อาร์ เรดิโอ เน็ตเวิร์ก FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ตั้งอยู่ที่วัดบุญญาวาสวิหารเนอ FM 106.50 เมกะเฮิรตซ์ โดยท่าน ดอกเตอร์ จีรศักดิ์ ปันลำ ผู้อำนวยการ ขอบคุณอาจารย์แอม ดีเจแอม เปิ้นลิงก์สัญญาณไปพี่น้องลำปาง เขลางนคร ก็ ฟังกั๋นหลวงหลายโตยนะฮะ สีคำเรดิโอ อันนี้ก็อยู่ปุ้นนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านเนอะ FM 92.50 เมกะเฮิรตซ์เนอะ อันนี้เป๋นรายจื้อรายนามเนาะ เป๋นรายจื้อรายนามของสถานีคลื่นบุญต่างๆ ตี้เปิ้นฮับลิงก์สัญญาณ ก็กล้องสัญญาณนี่ไปเข้าสถานีวิทยุของเปิ้นเนี่ย มีน้ำจิตน้ำใจ๋งดงาม แผ่ผายกระจายเสียง ไปหื้อต้านผู้ฟังตังหลายตี้อยู่ตังบ้านตังจองฟังกั๋นไปนะ กู้ต๋นกู้องค์ ก็ขอหื้อต้านมีความก้านกุ่งรุ่งเรืองเนอะ สะเติงบ้านงาม อยู่ดีมีสุข ปราศจากตุ๊กข์โศกโรคภัย ขอเจ็บไปหื้อมาใก้ ขอไข้จะไปหื้อมากายเนอะ เอาละเนาะ ต๋อนนี้ไป ศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันเสาร์นี่ ศรัทธา ศุกร์เอาเหล้า เสาร์เอาหน่วย ก็แล้วว่าเถิงวันเสาร์มาเมื่อใดนะ ตุ๊ลุงก็จะมีกิจกรรมยกวัดมาบ้าน ยกวัดมาบ้านก็คือหมายความว่าสร้างจินตนาการเหมือนกับเฮาไปวัดไปวาอากะ เฮาก็จะไปว่ากำต่างๆ คันเฮาว่านี่มันขี้ลืมนะ จะลืมกำต่างๆ สังมีกำหมดอะนะ มันมีกำของเปิ้น แม้แต่ขอไปเก็บดอกไม้ก็ยังขอนะ คุณบ่าเก่านะ กำบ่าเก่าเปิ้นว่า หักกิ่งโก ลุงมากิ่งกา ลาจากต้นหล่นจากใบ ข้าขอเจิญไปนิพพานเสียเต๊อะเจ้า กำขอดอกไม้ เก็บดอกไม้ไปวัดดีกว่านะ ฉะนั้นก็มีกำกู้สิ่งกู้อย่างเน้อ ศรัทธาญาติโยมตังหลาย อย่างว่าเฮาจะยกคุณยอคุณปอดฉาน บ่จะมีโวหารของเปิ้นเนาะ อันนี้ก็จะเป๋นอันกำแบบในอัฏฐบาลี โยงขันแก้วตังสามนี่มันเป๋นล้านนาเฮาไปกะ ล้านนาตังเมืองไทยผู้เปิ้นมีแหละ เปิ้นจะมีมายังภันเต เปิ้นว่าแล้วนะ แต่ก็มีเหมือนกั๋นนะ เปิ้นก็เป๋นกำไทยของเปิ้นเนาะ แต่ตังเฮานี่ล้านนา เป๋นกำยืนโยงองค์การต่างๆ นานาเนาะ เฮาจ๋ำว่าก็จะลืมไป ก็ว่าหื้อมันคุ้นเคยปากอะ โอ้ แต่ก่อนก็แต๊ๆ อะ โตเอ้ย ไปวัดไปวา อีปอเนี่ยเน้อ เป๋นคนตี้ว่าโยงขันต่างๆ นี่นะเนาะ โยงขันต่างๆ ฉะนั้นเฮาก็ตั้งอกตั้งใจ๋ สมมุติว่าเฮาไปวัดไปวา อาจจะมีกำหยังต่างๆ ก็ว่ากั๋นไปเนาะ เอาละเนาะ ไปเสียเวลาตวย มีหยังก็ว่าไป เอาปู่จารย์ว่าไปเลย มันลาแล้ว ต้มเตียนมันขา เอา อันดับแรกนี่โยงขันแก้วตังสามก่อนเน้อ ว่าพร้อมกั๋นไปเลย Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ. Accayo no bhante accagamā yathābāle yathāmūḷhe yathāakusale. Ye mayaṃ buddhadhammasaṅghasaṅkhātesu ratane atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimhā disvā yathādhammaṃ paṭikaroma. Tesaṃ no bhante buddhādiratanattayaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhatu khamantu. Sabbaṃ dosaṃ āyatiṃ saṃvarissāma, punevaṃ karissāma. Sañcicca dosaṃ asañcicca dosaṃ sabbaṃ dosaṃ khamantu no. เอาแล้ว จบไปอย่างนั้นแล้วลุงเอ้ย เอา ต่อไปเฮาก็จะได้สู่มาเข้าภิกขาหารเน้อ ว่าพร้อมกันไปเลย Namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. Dutiyampi tatiyampi namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. แล้วไปแถมอย่างนี่ละลุงเอ้ย ตั้งใจกันหน่อยเน้อ เอาต่อไป โยงเข้าพระเจ้าเน้อ Imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dutiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Tatiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dīgharattaṃ hitāya sukhāya yāva nibbānāya saṃvattantu no. เอาแล้ว จบไปแถมอย่างหนึ่งแล้วลุงเอ้ย ปู่หลาม ปู่หลาม ในกำเราตังลุมเขาไม่ได้ยินไหนนะ ศรัทธาเฮาตังหลาย ต่อไปก็โยงเข้าบาตรเด้อ พอหลามอื่นไปแล้วเนาะ Sādhu okāsa odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย กำต่างๆ ก็มีเปงเต้าอี้ ต่อนี้ไป เฮาลุก ลุก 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 ลุกไปไหนปู่จาน ก็ลุกไปตั้งแถวเน้อ จะใส่บาตรกันแล้ว ไปตั้งแถวปู้นเน้อ โฮงหลวงครูบาปู้นเน้อ นะ ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลัง แน่ แล้วก็ปากั๋นถอดแคปถอดเกิบไปเน้อ ไผมีหมวกก็ถอดกุ๊บ ไผซุบแคปก็ถอดรองเท้า เอา ภาชนะเข้าลุนบาตร ขะโยม ขะโยม ไม่แน่หมด แก้ว คำ ม้าม จู้ ข้า ละอ่อนหมู่นี้สูไปไหน โอ้ย ไปนั่งกุ่มงุ่มกั๋นอยู่หั้นเนาะ ไปมากดไลค์กดลาวอะ กดไลค์กั๋นเนาะ เอา ปากั๋นเซาะหากะ กะละมังถังเปียะ ช่วยกั๋น ช่วยกั๋น อ้าว แล้ว อ้าว ปู่หลาม เอาสวยไปนิมนต์ตุ๊ลุงทาเขาลุงมา ตุ๊ลุงทา เอาละเน้อ ตอนนี้ตั้งอกตั้งใจ๋เน้อ ลุงเน้อ โอ้ย วันนี้คนมานักมาหลาย ตึงจายตึงญิงเนาะ โอ้ เอา วันนี้เปิ้นตุ๊ดกั๋นมาหลายปี๋ วันนี้คนหลาย หอเขาพรรษาปี๋นี้คนหลายเด้อ ท่าน สจ. ก็มา ท่านนายกก็มา รองนายก ปอหลวงชมรม กำนัน ผู้ใหญ่บ้าน ผอ. เปิ้นก็มานี่ ปอน้อย ปอหนาน ปอจาน ละวัด ไผบ่ขาดสักคน อยู่กั๋นระยะห่างหน่อยเด้อ เอากะละมังทั้งเป้พร้อมแล้วเนาะ โยงเข้าติดโหติดเก่าเนาะ ลำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอานในอนาคตกาลโน้นเทอญ สาธุ เอาละเนอะ ตอนนี้ตุ๊ลุงทาเขาเตียวแล้วเนอะ เดินแล้ว เดินแล้วนะ ศรัทธาตังหลาย เปื้อความเป๋นก๋านเคารพต่อครูบาอาจ๋ารย์ตี้เดินด้วยเท้าเปล่า ถอดแคปไปเนอะ สุโขโหมะ สุโขโหมะ ไปใจ๋ๆ เนอะ จะไปอู้กั๋นเงียบนะครับ โอ้ เข้ารุ่นบาท เข้ารุ่นเปื้ออาทิตย์ตุ๊ลุงทาเปียะ มีไหน ขะโยม ขะโยม โอ้ เข้าใจ๋ เข้าใจ๋นะ ถอกเข้าใส่กระสอบก้านี่ ถอกเข้าใส่กะละมังทั้งเป๊ก ว่าประกบเลย ประกบเลย คนมาหลาย ตุ๊เจ้าพระนายมีหน่อยเดียว มันสมดุลกั๋นอะ เอา ใส่เข้าบาตรกั๋นไป เตียวไปจ๋นสุดปายนะ โอ้ ใค่นักใต้ไปเนอะ นักตังหัวหน่อยเนอะ ตังใต้นี่ลูกหลานโคฮอมอะดู โอ้ ไปบาตรสองบาตรก็เต็มบาตรแล้ว ในเมื่อว่าครูบาอาจ๋ารย์รับบาตรมาเป๋นตี้เรียบร้อยนะ ขึ้นอยู่บนแต้นสังนั่งเป๋นตี้เรียบร้อยละ ศรัทธาเฮาเข้ามาในศาลาวิหารเนอะ อ้าว ใผตี้เข้าตี้มือก็ล้างตี้ก๊อกหั้นก็ได้ ริมกิ๋นหื้อก็ได้ บ่เป๋นหยังเนอะ เข้ามาตังในจะไปนั่งผิดตี้นะ กั๋นนั่งผิดตี้มันสลุงมันปัดกั๋นนะ ศรัทธาเนาะ เฮานั่งตี้ไหนตี้หั้นเนอะ ปี๋หลายน้องนัก วันนี้เฮาจะได้เริ่มเนอะ จะได้เริ่มทำพิธีแล้ว สงบกั๋นเนอะ ระงับฮับปากเนอะ ต่อไปน้อมจิตน้อมใจ๋ เบนหน้ามาตังพระประธานในวิหารศาลาพี้เนอะ ต่อนี้ไปก็จะได้เริ่มพิธีละนะ โอ้ วันนี้ท่าน ผอ. เฮามาเนาะ เฮาจะได้เจริญปอน อาจจะได้ขอท่าน ผอ. มาเป๋นประธานในการจุดเทียนธูปปู๋จาพระรัตนตรัยนะ เอาปู่ลาม ปู่ลาม จุดเทียนชนวนตั้งมั่นไว้ก่อนเนาะ เอาละเนอะ ศรัทธาเฮาเนอะ น้อมจิตน้อมใจ๋เนอะ เจริญ ขอเจิญท่าน ผอ. โฮงเฮนเฮา ได้เป๋นประธานในการจุดเทียนธูปปู๋จาพระรัตนตรัย ทุกท่านประนมมือเนอะ ในเมื่อว่าท่าน ผอ. โฮงเฮนเฮาจุดเทียนธูปปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ผู้จ้วย ผู้จ้วย เกณฑ์ขันศีลหื้ออันตุ๊ลุงทากำนะ เอาละเนาะ เมื่อทุกอย่างเรียบร้อย ปู่จ๋านว่าไปเลย มันหล่าแล้ว ไฟไหม้หลงเข้าต้มแตนเหมือนขา เปิ้นจะไปก๋านกั๋นอยู่ เอาเลยนะ เอาละเนาะ ต่อนี้ไปเนอะ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่เขาตั้งอกตั้งใจ๋กั๋นนี่เอาแต๊นะ เอาจะได้อาราธนาศีล แล้วก็ฮับศีลกั๋นเป๋นลำดับต่อไปเนอะ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ niṭṭhitaṃ. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปั๋นศีลไปเป๋นตี้เรียบร้อย ฮักษาไว้ดีๆ เน่อโลงเน่อ ไปเสียมันหาย ถ้ามันหายก็บ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปั๋นแถมอันนั้นเนาะ เป๋นธรรมดา ฮักษาไว้ ศีลเป๋นอาภรณ์ตี้งดงามเน่อ ศรัทธา ถ้าใผมีศีลนี่นะ ผู้นั้นจะมีสุข มีความสุขตลอดปี๋ ตลอดวัน ตลอดเดือนเน่อ ถ้าว่าเฮาบ่มีศีลเนี่ย อยู่ร้อนฮ้อนตุ๊กข์เน่อ ศรัทธาเนาะ นะ ฉะนั้นมีศีลห้าประดับจิตประดับใจ๋ไปนะ เอาละ ตอนนี้ไป ศรัทธาญาติโยมตังหลาย ขอนิมนต์ตุ๊ลุงทาสวดอันนี้กำลอ โยยามะ ก็สวดอันเนี้ย สวดนกยูงอะ พญานกยูงทองอะ ได้กะ ได้กะ เอา ตอนนี้ไปจะได้สวดพญานกยูงทองเน่อโลงเน่อ พญานกยูงทองนี่เปิ้นจะไปออกสอดลาหากิ๋นในเถื่อนในป่านี่นะ เปิ้นจะต้องสวดบทนี้เน่อ ศรัทธาเน่อ โมหปริตรเนี่ย หรือว่าบทสวดอุเตอเปเนี่ยนะ ตุ๊ลุงจะว่าไปก่อนเน่อ ศรัทธาเน่อ Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ. Tayajja guttā viharemu divasaṃ, ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ. Tayajja guttā viharemu rattiṃ, ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsamakappayīti moraparittaṃ. เอาแล้ว สวดโมหปริตรพญานกยูงทองจบลงไป ศรัทธาญาติโยมตังหลายนะ ไปตี้ไหนตังใดก็ต๋าม วันนี้ตลอดทั้งวัน ไปเหนือไปใต้ ขึ้นใต้ล่องเหนือจะใดก็ต๋าม ขอให้เดินทางแคล้วคลาดปลอดภัยนะ บ่มีอุปสรรคอันใด ตลอดถึงจะไปติดต่อประสานงานต่างๆ ขอมีผลสำเร็จเนอะนะ เนี่ย เดินทางแคล้วคลาดปลอดภัย ตอนนี้ไปจะไหว้กุนโลมเนอะหลวงเนอะ ไหว้กุนโลมน่ะ กุนหยังต่างๆ มันมีกุนหมดอะนะ ข้าวมีกุน น้ำมีกุน แดดมีกุน ฝุ่นมีกุน มีกุนกู้อย่างนะ ฉะนั้นเดี๋ยวว่าพร้อมกันไปเลยเนอะ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เกาเกศา ผู้ข้าตังหลายก็ขอนมัสการคุณพระปิดตามี 21 คุณพระมารดามี 12 คุณพระแม่โพสพมี 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณพระอาจารย์ คุณอาจารย์ 10 คุณกรรมฐาน 8 คุณไฟมี 6 คุณลมมี 7 คุณแม่ธรณีมี 21 คุณพระคงคามี 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณอักขระ 33 คุณศีลห้า คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธศีลมี 27 คุณอักขระ คุณอรหันตา คือมรรคสี่ผลสี่นิพพานหนึ่งรวมเป็นเก้า คุณอัสสะสะวะปัสสะสานิสาวาสะอัสสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจดีย์เจ้า มี 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนาคุณตังหลายเหล่านี้จงได้มาเป็นสร้อยประดับสำหรับกายอันประเสริฐ เมื่อผู้ข้าเจ้าตังหลายได้ดับจิตเสี้ยงชีวิตในสังขาร ปีใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าตังหลายก็ขออาราธนาคุณเจ้าตังหลาย จงมาเปิดประตูพระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เถิด นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ไหว้คุณโลมเนาะ ก็เรียบร้อยไป ต่อไปหยังแหมตุ แผ่เมตตาเนอะ กำนี้นะ จะแผ่เมตตาก็อิตังยังกิญจิ เป็นลำดับต่อไป การแผ่เมตตานี่ก่อนจะแผ่หื้อสรรพสัตว์ตังหลาย เฮาแผ่หื้อตั๋วเก่าเฮาก่อนเนอะ แผ่หื้อตั๋วเองก่อน ว่าพร้อมกันไปเลย อะหังสุขิโตโหมิ ขอให้ข้าพเจ้ามีความสุข นิทุกโขโหมิ ปราศจากความทุกข์ อเวโรโหมิ ปราศจากเวร อัพยาปัชโฌโหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆโหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานังปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด นี่ อันนี้เป๋นแผ่เมตตานะ เป๋นแผ่เมตตาหื้อตั๋วเอง ต่อไปแผ่เมตตาหื้อสรรพสัตว์ตังหลายน้อยใหญ่เนอะ นะ ว่าพร้อมกันไปเลย สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวราโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพพยาปัชฌาโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆาโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานังปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้เป๋นอันกำแผ่เมตตาเนอะเนาะ เอาต่อไปเอาเป๋นไทยอะไรทำไมหน่อยนะเนาะ ศรัทธานะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ เอาแล้ว ศรัทธาญาติโยมตังหลายนะ ก๋านตี้ว่าเฮาได้ว่ากำต่างๆ เนาะ ตั้งแต่โยงเข้าบาตรกำสังต่างๆ ตังหลายเนี่ย ศรัทธาญาติโยม มันเป๋นก๋านตี้ว่าย้อนความจ๋ำเฮาด้วยเนาะ ต่อไปเอาเป๋นเมืองกำนะ ศรัทธา เอาเป๋นเมืองคือ จะได้สวดแผ่เมตตาเนอะ แบบปื้นเมืองเนอะ อย่างกินจีนะ เอาเกมน้ำยาด้วยเนอะ ในอันนี้นะ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สมิชฌันตุ โว เอาแล้ว ว่าตวยแตนเนี่ย หลวงไข่โวยไปอะ ปู่จ๋านเหรอ ว่าโวยอะ ต่อไปเฮาจะได้วันตาพระเจ้าหลวงโขงแก้วอาราม ตึงไม้สาลีมหาโพธิ์ทิงหมดละเนอะ วันตามิ พุทธัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ ธัมมัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ สังฆัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ คารุอุปัชฌาจาริเย สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ กัมมัฏฐานัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ อารัมเม ปัตตาสีมายัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สัตตานาคะโลเก เทวะโลเก พรหมะโลเก จมปูทิเป ลังกาทิเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธกุฏิง จตุรสีติสหัสเส ธัมมขันเต สัพเพ สังปาทะ เจติยัง อะหัง วันทามิ สัพพะโส วันตาหลวงจบไปแล้ว ต่อไปบิ่นหน้ามาตังครูบาอาจ๋ารย์ มีตุ๊ลุงทาปิ่นเก๊า เอาจะได้สุมาคารวะครูบาอาจ๋ารย์เน่อ หมอบลุงเน่อ ว่าวันตาน้อยพร้อมกั๋นไปเลย Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante. Mayā kataṃ puññaṃ sāminā anumoditabbaṃ. Sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu, sādhu, anumodāmi. Cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. สาธุ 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 อ้าว จบลงไป ศรัทธาญาติโยมตังหลาย กิจกรรมวันเสาร์ ยกวัดมาบ้าน ก็เป๋นก๋านทวนกำต่างๆ เนาะ เป๋นก๋านทวนกำต่างๆ กั๋วมันจะลืมไป ก็ทุกๆ วันเสาร์ เฮาก็จะมีก๋านยกวัดมาบ้าน หื้อศรัทธา จำลองว่าเฮาไปวัดไปวาเอ๊ะกะ ก็เลยมีกำต่างๆ ความจริงนี่ก็เอาแบบย่อๆ นะ แต่วัดตี้เปิ้นยาวแล้วนี่ก็มี เปิ้นก็จะว่ายาวแล้วนี่ อันนี้ก็เอาแค่เบาะๆ เนาะ เอาแบบปอหื้อปอดี กำต่างๆ เปิ้นมีกำหมดอะ ฉะนั้นก็ เฮาก็มาทวนกำกั๋นทุกวันเสาร์ มาไหว้พระฮับศีล เป๋นกิจกรรมยกวัดมาบ้านเนาะ กะเดี่ยวตุ๊ลุงก็จะพักกึ่งก่อนเน่อ เสียงบ่ค่อยดีเฮ้ย จิบน้ำสักกำเนาะ กะเดี่ยวก็มาว่ากั๋นต่อในชั่วโมงตี้สองเน่อ ศรัทธาญาติโยม เกิดเป็นคนอย่าเห็นแก่ตนแลดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไป ได้ทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ เป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพา อย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ พักเบรกพักครึ่ง ก็ยกย้ายค่ายตี้ ลุกเปลี่ยนอิริยาบถนะ เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็ทำธุระส่วนตัว มานั่งจิบน้ำลงคอ นั่งอู้กั๋นต่อในชั่วโมงตี้สองเน่อ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา ต้านสาธุชนญาติโยมตังหลาย เจ้าลืมบอกวันตี้ไปนะ วันนี้มาปะกั๋นก็ตรงกับวันเสาร์ วันเสาร์ตี้หยัง ตี้ 8 วันนี้แล้วเน่อ เดือนพฤศจิกายน 2567 เข้ามาเนาะ วันนี้วันตี้ 9 ก่ะคุณเฒ่าเอ้ย วันตี้ 8 ว่าวันศีลน่ะ วันนี้วันตี้ 9 พฤศจิกาแล้วเน่อ ศรัทธา พร่ำว่าเป๋นวันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย เฮาก็มามีงานมีก๋านแถมหลายอย่าง หลายวัดหลายวา กะเดียวก่อน ตุ๊ลุงก็ย่ำแล้วก๋านเด้อ ก๋านหยังตุ๊ โอ้ ก็จะเตสน์น้ำเตสน์ธรรม มรดกธรรมปื้นเมือง ศรัทธาได้ฟังกั๋นเน่อ เป๋นสาธโว ฟังไปก็หลับไป มีเจ้าภาพอยู่ เตสน์ธรรมจบจะอ่านจื้อ แล้วก็ปันปอนเป๋นลำดับต่อไปนะ ศรัทธาญาติโยมตังหลาย เอาละเนาะ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ตุ๊ลุงก็จะเตสน์น้ำเตสน์ธรรมกั๋นเน่อ ก็บ่ปอยาวสักเต้าใด ธรรมก็เรื่องเกี่ยวกับว่าตานหาญาติกาวงศา อานิสงส์ของก๋านทำบุญอุทิศกัลปนาผลไปหาผู้ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้าเน่อ ขอป้อจ๋ารย์ ป้อจ๋ารย์ ป้อหนานอ้ายแพะโป่ง วัดแพะโป่งอ่ะ บ้านโฮ่งมาราธนากรรมธรรมอ่ะ นิพพานัง เยนะกะลัง ละมัง เยนะกะสะยัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปก็ได้นะลุงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมะเตสะนัง สัทธา สะวัตติยัง วิหะรันโต อารัมภะกะเถสิ สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่สถาน เพื่อกระทำก๋านทำบุญหยาดน้ำ อุทิศพร่ำไปหายังผู้มรณะม้วยมอด ขอหื้อบุญอันนี้จงไปรอดเร็วไว ดังเฮาจักไขบอกเล่าต๋าม ดังนักปราชญ์เจ้าหากเตสนามาบัดนี้แลนาศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าตนเป๋นปิ่นเกล้าติโลกาจารย์ พงสำราญยังจอดอยู่ในยอดอาราม อันเรืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี พระมุนีตนไพ ผ่านแผ้ว ก็ปรารภแล้วยังพราหมณ์อันมาถามหื้อเป๋นเหตุ พระจึงเตสน์เตสนา ยังคาถาอันนี้ว่า ยังกิญจารัมมณัง กัตวา ตัจจาตานัม มัจจารี ดังนี้ กิระ ดังได้ยินมา ยังมีพราหมณาผู้หนึ่งไส้อยู่นอกเมืองใหญ่สาวัตถี ใต้ปุรีเมืองกว้าง มีจื้ออ้างว่าจานุสสรณ์ มีเข้าของมีนักโสด 80 โกฏิเป๋นหมาย มีใจ๋ผายแผ่กว้าง โฮมก่อสร้างตังตาน คือหื้อภิกขาหารใส่บาตรแก่เจ้า ศีลสะอาดบุญมาก ตานแก่คนยากเข็ญใจ๋ คนยากไร้อนาถา ญาติกาป้อแม่มิตรแก้วแก่สหาย อันจุติต๋ายไปนา ละคาบกว่าเป๋นผี อันว่าเศรษฐีผู้ใหญ่มีใจ๋ใฝ่กะเน่งหา ยังหมู่วงศาปี้น้องอันต๋ายจากห้องเมืองคนก็มีหั้นแลนา เอตัมปะนะ รัตติง ยังมีคืนนึ่งไส้ พราหมณ์ผู้ใหญ่บุญนานอนไสยามาม้อยในผาสาทซอยใสสี ยามระไวตีค่อนรุ่ง ต้านพราหมณ์ก็มากึ๊ดคุงไปมา กะเน่งหา กะเน่งหาพับแผ่ยังป้อแม่ญาติกาอันมรณาต๋ายจากลาละพรากเป๋นผี ว่าพ่องก็กระทำดีไว้ก่อน เตี้ยงบ่ห่อนถอยจากกั๋น พรากหน้าต๋ายไป ย่อมจักได้ไปเกิดจั๊นฟ้าเลิศไปบน พ่องก็กระทำตนบ่ดี เป๋นมิจฉาทิฏฐิใจ๋หยาบ มักกระทำบาปเหลือหลาย กันว่าเขาต๋ายมวยม้าง บาปอันเขาได้สร้างก็จักส่งอยู่หื้อได้เมือสู่อบาย จักมีอันใดจะหมายจ้วยกำหื้อเขาได้ล่วงล้ำตางผ่าน เฮาหื้อตานไปหา ยังสัพเพสัตตาน้อยใหญ่ เขาจักรอดไขว่สันใด หื้อตานไปหลายหลาก บุญนั้นหากสูญหาย ตานหาคนต๋ายนั้นไส้ เขาจักได้หรือจา พราหมณ์สังกาในใจ๋ กันว่าอาทิตย์ใสแจ้งส่องไปต๋ามจ่องโลกา พราหมณ์ก็มาบอกกล่าวว่า ไขขันข่าวปันหมาย หื้อคนหญิงจายข้าใจ๊หาดอกไม้ดวงบาน พร้อมตังข้าวภิกขาหาร ข้าวน้ำวัตถุพร่ำปัจจัย แล้วก็ปากั๋นไปมวลหมู่เข้าไปสู่วิหาร ตี้พลันทะลงยานยังจอดกั๋นว่าไป ก็ไหว้พระตนยอดสามตี้ แล้วก็ถามพระมุนีตนยอดซอย ด้วยกำจื้นจ้อยปิยาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ข้านี้เล่าสังกา ว่าสัพเพสัตตามวลหมู่อันต๋ายไปสู่โลกหน้า จุมปู่ป้าวงศากระทำบุญไปหาผู้มรณะม้วยมอด บุญจักรอดสันใด หรือตานไปนั้นเล่าได้สูญเปล่าดอมได้ บุญนั้นหายกว่าจอย ขอพระยอดซอยบุญนา เตสนากล่าวแก่หื้อหายแก่สงสัยแด่เตอ อัตถะโข ภะคะวา เตสัง วจนัง สุตวา ในกาละนั้นไซร้ พระตี้ไหว้ตนงาม กันว่าพราหมณ์ผู้เฒ่ามาต้านเล่า ปู๋จาพระสัตถาตนผ่านแผ้ว ก็จึงไขขะอุบแก้วเตสนากล่าวเป๋นคาถาว่า อะทาสิเม อากาสิเม ญาติมิตตาสขาจะเม เปตานัง อุปกัปปะ ทักขิณัง ตัจจา ปุพเพ กตมนุสสารัง ดังนี้ ดูราต้านพราหมณ์ผู้ใหญ่มีใจ๋ใฝ่คะนิงหา ยังญาติกาปี้น้องอันต๋ายจากห้องเมืองคน บุญกุศลหลายแหล่ อันป้อแม่ญาติกา ตานไปหาผู้ต๋าย จักผันผายไปรอด ก็ผู้มวยมอดมรณา จักต้องกติกาสามสิ่ง จึงอุดมยิ่งกุศล คือตานหื้อแก่ตนหน่อเนา ภิกขุเจ้าผู้มีเปียรกับตังสามเณรใหญ่น้อย มีศีลจ่องหอยบ่หนี ตานแล้วยินดีหลายแหล่ อุทิศแผ่บุญไปหา ผู้ต๋ายบุญตังหลายไปรอดไปจุจอดผันผาย กันว่าผู้ต๋ายฮู้แล้ว ก็มีใจ๋ผ่องแผ้วโมทนา บุญก็บ่ไกลกาหลีกลี้ หายไปตี้ตางใด เตียงจักได้ไปโยกย้ายออกจากค่ายตี้ผาน ปารมีญาณล้ำเลิศ จักได้ไปเกิดจั๊นฟ้า บุญแก่กล้านำไป ก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแหละนา สัพเพสัตตา สัพเพเปตา อันว่าเปรตนานามวลหมู่ ยามเมื่อเขาอยู่เมืองคน กระทำตนบ่ดี กายะอินทรีย์บ่ชอบ วจีกรรมด่าตอบล่วงร้าย มโนกรรมร้ายใจ๋หยาบหยาบ ใจ๋บาปกล้าบ่สุภาพต๋ามธรรม บ่มีศีลจ๋ำกับตน บุญกุศลน้อยใหญ่บ่ห่อนได้กระทำ เตียวตังดำจะใจ๋ ก็จักได้ไปสู่เสวยอยู่ เสวยกรรมอยู่ต๋ามมี กันว่าเวรกรรมหนีเสี้ยงขาด บุญกุศลจึงจักมาปาดเปาะต่อตำ ก็ว่าไปจักนำคืนสู่ยังตี้อยู่สถาน ได้สำราญจื้นจ้อยบ่ต่ำก้อยเครื่องขี ของได้ดีมวลหมู่อันมีอยู่โลกา คนมรณากล้าพรากอันบ่อาจจักลากโตยไป เว้นแต่โมทนาไมยทำบุญหยาดน้ำ กันว่าบุญเขามีมากล้ำเหลือหลาย ก็จักได้ผ่านพายไปเกิดจั๊นฟ้าเลิศไปบน หรือเอาตนไปสู่จั๊นฟ้าสู่เนรปานบ่อย่าจะแลนา ก็มีด้วยประการดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมอานิสงส์ทำบุญอุทิศไปหาผู้ล่วงลับดับขันธ์ ก็บังคมสมเร็จสถิตแล้วเต้านี้ก่อนแล สาธุ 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 จบแล้วหลวงเอ้ย ธรรมก้อม เตสน์เอาอานิสงส์เปิ้นเนาะ ศรัทธาเนาะ เป๋นมรดกธรรม ตานหาญาติกะวงศา ตี้เปิ้นล่วงลับดับขันธ์ไป ก็ขออนุโมทนาเนาะ ศรัทธา มีรายจื้ออยู่หน่อยหนึ่ง แต่ว่านี่ก็ไปร่วมบุญงานตอดกฐิน ตกค้าง 350 วัด ก็ไปปะญาติโยมตี้เปิ้นเกยฟัง ก็เปิ้นก็ฮอมซองกั๋นเตสน์กั๋นธรรมมา มีดังต่อไปนี้เน่อ มีปอทองบิน ปอทองปิน แม่สมเพชร ปันติเวชยานนท์ เปิ้นอยู่ดอยแก่นเดียวนะ ดอยโตนปู้นน่ะ โอ้ ตุ๊ลุงก็บ่ลืมอะฮะ ก่อนเปิ้นโทรมาอยู่อะเนาะ ปะตุ๊ลุงเปิ้นก็ฮอมซองมาฟังอยู่ตึงวันเน่อ ละเปิ้นโทรมาได้นะ ปี้น้องดอยโตนปู้น ดอยโตนก็ประตูสู่เมืองลี้นะ หนึ่งซองเน่อ แล้วเปิ้นก็ขอฮอมไปตี้วัดปากตางเจริญนะ งานบุญกฐินวันนี้แถมหนึ่งซอง บึดตุ๊ลุงก็จะไป จะเอาซองไปมอบหื้อเปิ้นเน่อ แล้วอันนี้เป๋นปี้น้องเมืองฝางเน่อ โอ้ ว่าปี้น้องเมืองฝางก็มากั๋นหลาย สี่ห้าคันรถตู้กั๋นก้าเนาะ ก็นำโดยปอหมออินทร แม่จงดี เชื้อกันทา เมืองฝางเน่อ ก็รวมทำบุญมาแถมหนึ่งซอง แล้วก็บ่เต้าแต่นั้นก็มีแม่บัวพัด แม่พัดเน่อ หน่ออาสา บ้านสันทราย หมู่ 3 เมืองฝาง ก็แถมหนึ่งซองนะ ก็มีปอสม แม่บุญปัน ตาเหียง อันนี้ก็ปี้น้องบ้านห้วยงูในฝาง หนึ่งซองเน่อ บ่เต้าแต่นั้นก็แม่สายลุงพิคุณ พิคุณนี่เปิ้นก็อยู่บ้านเลขที่ 168 บ้านเสาหิน หมู่ตี้ 14 ตำบลเวง อำเภอฝาง เจียงใหม่ หนึ่งซอง เปิ้นว่าป้อน้อยบ่ได้มาตุ๊ลุงเอ้ยนะ ป้อน้อยเปิ้นได้มา แม่สายลุงเปิ้นมา แล้วก็มีแม่บัวพัดกุลัน แถมหนึ่งซองเน่อ บ่เต้าแต่นั้นก็แม่ศรี แม่ศรีดูเมฆ อันนี้เปิ้นอยู่แม่แก้ดน้อย โอ้ สันทรายก็มาหลายเน่อ บ้านแม่แก้ดน้อยนี่นะ เปิ้นก็มากั๋นหลายกั๋นอยู่ มก.เชียงใหม่ สถานีวิทยุ มก.นะฮะ แม่แก้ดน้อยเนี่ย ก็ก่อนนะฟังคุยกันข้างไร่ของอาจารย์สุนันท์ ละอองศรี อันนี้สุพิน สุวรรณเน่อ แม่แก้ดน้อย แถมหนึ่งซอง เดือนแก้ว ปิ่นสุข อีกอะ ปิ่นสุข อีกอะเนาะ แม่แก้ดน้อย สันทราย หนึ่งซองเน่อ นายประสิทธิ์ นางเรนู ชัยวงศ์ อันนี้พร้อมด้วยครอบครัว กาน้ำกาไฟ ปี้น้องนี่เปิ้นอยู่บ้านหลองดอนชัย ตำบลป่าบุง อำเภอสารภีเน่อ เปิ้นก็มาซองซอง หื้อตุ๊ลุงซอง หื้อท่านมหาสมชาติซองหนึ่ง เดี๋ยวก็จะเอาไปมอบหื้อเปิ้นตี้ปากตางเจริญเน่อ แล้วก็มีศรัทธาแม่เรือนแก้ว เลิศล่า นี่ก็บ้านหลองดอนชัย ตำบลป่าบง อำเภอสารภี เจียงใหม่ รวมทำบุญแถมหนึ่งซองเน่อ แล้วก็มีโยมสมพร รัตนัง บ้านป่าเหมิดเน่อ แถมหนึ่งซอง แล้วก็มีแม่แสงเพ็ญ ส่วนบุญ นี่เปิ้นอยู่บ้านพะยากน้อย เอ็นตำบลสันป่าเป้า สันทรายเน่อ แล้วก็แม่พินชลินยานะฮะ แถมหนึ่งซองเน่อ อนุโมทนา แต่ว่าเปิ้นก็มาส่งตุ๊ลุงตวย แล้วก็มีปี้น้องเมือง อันนี้ไชยปราการเน่อ แม่ศรีธร เปรมจิต เปิ้นก็มาแต่ว่านี่นะ พี่น้องไชยปราการก็ดูเหมือนจะมาสองลำรถตู้ไงเนาะ อันนี้ไปอยู่หนองโบ หนองโบไชยปราการหนึ่งซอง แม่ศรีธรนี่นะ แล้วก็อานนท์ อภิวงศ์ ถวายตุ๊ลุงหนึ่งซองเนอะ แม่สุภลักษณ์ก็มาแล้วเนาะ แม่จันติบ แม่จันติบนี่ก็ขันเนี่ยนะ ขันลุงแก้วอีกอะเนี่ย ขันแก้วกะ แล้วก็อันนี้อยู่บ้านห้วยโมง ไชยปราการเนอะ ทำหนึ่งซอง มีแม่อำพร คำวินิจนี่กะเนี่ย รวมทำบุญนะ รวมทำบุญไชยปราการเหมือนกันเนอะ บ้าน อันนี้นะ หนองบัว หนองบัวทำหนึ่งซองเนาะ ก็ขออนุโมทนาเนอะกับสายทางบุญกับศรัทธาญาติโยมทั้งหลาย อาจจะตกผ่องไปเนาะ ขาดตกบกพร่องไปพ่องจ๋า ก็ขออนุโมทนา เอาปอนเด้อก่อนเด้อ ตึงปอนธรรม ตึงหลวง ตึงหลายเด้อ ศรัทธาเด้อ เอาปอนเด้อก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว จบลงไป ก็ขออนุโมทนาเนาะ ในนามคณะสงฆ์ คณะสงฆ์ในตึงจังหวัดเจียงใหม่เนอะ ตี้เปิ้นมารวมกั๋น ตี้พุทธมณฑลจังหวัดเชียงใหม่ ตี้บ้านโทกเสือ ตำบลดอยหล่อ อำเภอดอยหล่อนะ โอ้ แต่ว่านี่ก็คึกคักขนาด ฝนตกฟ้าย้อย คนก็มากั๋นหลวงหลายนะ เปิ้นก็มารับเอาบุญกฐินตกค้าง ก็มีตึงภายในตึงภายนอกเนอะ ภายในมามีพระเดชพระคุณท่านเจ้าคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเจียงใหม่ วัดท่าตอน พระอารามหลวง เปิ้นได้เมตตาปิ้นเก๊าปิ้นก้านปิ้นประธานฝ่ายสงฆ์ แล้วก็ติดตามไปด้วยครูบาอาจารย์แถมนักแถมหลาย หนแห่งห้องภายนอกก็มีท่านอดีตนายกสมชาย วงศ์สวัสดิ์ ท่านมาปิ้นประธานเนาะ ตลอดถึงท่านนายก อบจ. ตลอดถึงนายกเล็ก นายกใหญ่ และหรือว่าชมรมกำนันผู้ใหญ่บ้าน โอ้ มากั๋นหลวงหลาย แขกผู้มีเกียรติเนาะ ก็มารวมบุญอันใหญ่ในครั้งนี้ตวย ก็เป๋นตี้ปีติยินดีเนาะ ขออนุโมทนาบุญใหญ่บุญหลวงเนอะกับปี้น้องศรัทธามาทุกสารทิศ ตี้มาได้ก็มี ตี้มาบ่ได้ก็มี ก็มันก็มีขาดตกบกพร่อง ในนามตี้ว่าเป๋นหนึ่งในอำเภอดอยหล่อ หากว่าขาดอันใดขาดตกบกพร่องไปเนาะ ก็ต้องขอสุมาอภัยมา ณ โอกาสตี้นี่ตวยเนอะ ปี๋หน้าฟ้าใหม่ก็กำมันฝนตกฟ้าย้อยนะ ก็คงจะโมนคงจะหนักเลยนี่อยู่นะ อันนี้ขนาดฝนตกก็ยังมีคนหนักอยู่ อีดูป้อก๊าแม่ขายนะ เปิ้นก็มาขายโค ก็มันมาเจอฝนเนี่ยนะ วันนี้ย่ำตกมาดิกๆ โอ้ วันนี้ก็หลายวัดอยู่นี่ วันนี้ก็แถมหลายวัดอยู่ วันนี้กิ๋นข้าวง่ายแล้วเนาะ ฉันเจ๊าอีกอะตุ๊ ก็ว่ากิ๋นข้าวง่าย วันนี้ก็จะไปร่วมงานตาน ขนาดตานกฐินสามัคคีแถมตี้วัดปากตางเจริญในวันนี้เนอะ ศรัทธาญาติโยม วันนี้ก็จะไปร่วมงานบุญตานกฐินตี้วัดปากตางเจริญเวลา 9 โมงเนาะ ปี้น้องละแวกใก้เคียงก็เจิญเนอะ ตี้วัดปากตางเจริญก็ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อนะ ประธานหรือว่า ผอ.คืนสีขาวนะ อยู่ตี้ไหนตังใดก็ไปกิ๋นไปตานกั๋นเนอะ วันนี้เหมือนกั๋นเนอะ ตี้วัดหนองผาขาวหลายปิ้งในเมตตาบารมีธรรม อาจารย์ท่านพระครูสถิตสารคุณ อันเป๋นตี้ปรึกษาเจ้าคณะตำบลน้ำดิบ เปิ้นก็จะตานวันนี้เนอะ วัดหนองผาขาวนะ วัดหนองผาขาวก็วันนี้แล้วศรัทธา แล้วก็ตี้วัดปากตางเจริญนี่ก็ตั้งคณะศิษยานุศิษย์บูชาธรรม 80 ปี หลวงพ่อธรรมชโย ศูนย์ปฏิบัติธรรมอำเภอดอยหล่อนะ เปิ้นก็จะไปร่วมทำบุญตานกฐินด้วยนะ กฐินตี้วัดปากตางเจริญ โดยการนำของท่านพระอาจารย์ไพฑูรย์ มหาลาโภ แล้วก็ท่านอาจารย์จักรินทร์ ตลอดถึงญาติธรรมทั้งหลายด้วยเนาะ ก็ไปกินไปตานกัน วันที่ 10 วันพุธนี่ก็จุลกฐินเนอะ ตี้วัดดงหลวงนะ วัดดงหลวงนี่ก็เปิ้นจะมีจุลกฐินตึงกลางวันตึงกลางคืนเนาะนะ ตำบลวังผาง อำเภอเวียงหนองหล่อง โดยเมตตาธรรมอาจารย์พระครูสุตตะกัลยาณกิจ อาจารย์มหาจำลอง เจ้าคณะตำบลวังผางเนอะ พร้อมด้วยคณะศรัทธาดงหลวง ดงไต่ ดงเจริญ ดงพัฒนากันนะ ก็ไปร่วมบุญกันเนอะ วันที่ 10 วันนี้ก็เริ่มแล้วนะ เริ่มแล้วนะ ปอหลวงบัตร ปอหลวงสมบัติไว้วางเนาะ ก็ฝากประกาศมาเนาะ วันที่ 15 พฤศจิกานี่ก็เป็นวันเดือนยี่ปิง ก็วัดดอนหลวงเนอะ วัดดอนหลวง ตำบลแม่แรง อำเภอป่าซางเนอะ ก็ไปร่วมกินร่วมตานกัน ตี้วัดดอนหลวงนะ แม่น้อยกาดนัดฝากประกาศมาเนอะ งานต่อไปก็ขอเชิญร่วมทำบุญ งานบุญกฐินเหมือนกัน ในวันพุธนี้วันที่ 10 นะ งานบุญกฐินตี้วัดบ้านกอกเนอะ ตำบลบ้านกอก อำเภอป่าซาง ในเมตตาบารมีธรรมหลวงปอพระครูศรัทธาพิมล เจ้าคณะอำเภอป่าซาง เปิ้นก็จะมีตอดกฐินเนอะ แล้ววัดสันกำแพงโตยนะ บ้านปี้เมืองน้องใกล้ๆ กั๋นหั้นเนาะ ขาดกั๋นกลางตุงหั้นหน่อยเดียว ปี้น้องจาวยอง สันกำแพงก็เมตตาธรรมอาจารย์ท่านพระมหาสมพงษ์เขาเนาะ ก็ไปกินไปตานกั๋นเนอะ วันที่ 10 วันพุธนี้นะ อันนี้ก็แม่ศรี แม่แก้วน้อย แม่แก้วน้อยฝากประกาศมานะ แถมงานหนึ่งก็วันที่ 9 วันนี้เหมือนกั๋นเนอะ วัดอินทขิล วัดอินทขิลนี่อยู่ตี้ทำการอำเภอป่าซางนี่ เปิ้นตำบลป่าซางเนอะ เปิ้นจะตอดกฐินวันนี้เหมือนกั๋นนะ วันที่ 9 พฤศจิกา กิ๋นข้าวงายแล้วอีโล ในเมตตาธรรมอาจารย์พระครูสุตตะคุณวัฒน์ อาจารย์มหานิคม แล้วก็ท่านอาจารย์ปลัด พระปลัดภานุวัฒน์ เขมานันโท ตุ๊ปี้เก่งเฮา ท่านเลขาด้วย ก็เปิ้นจะตานในวันที่ 10 เนอะ วันที่ 8 วันที่ 8 วันที่ 9 โอ้โห สับสนจั้น ผ่อไปหลายตี้หอ ก็วันเนี้ยกะ วัดอินทขิลนะ วันเนี้ยเนอะ ศรัทธาเนอะ แล้ววันที่ 10 กะ วันพุธกะ วันพุธนี่วัดป่าซางน้อยเนอะ วัดป่าซางน้อยก็งานบุญกฐินเหมือนกั๋นนะ ตำบลบ้านแป้นนี่นะ อันนี้ก็ตังแม่ต่อมเนอะ ฝากประกาศมานะ งานต่อไปวันที่ 8 ก็แล้วไปจัดหลาย วันที่ 13 เนอะ วันที่ 13 นี่ก็พฤศจิกายน ก็งานบุญกฐินตี้วัดแม่ฮ่องไคร้ วัดแม่ฮ่องไคร้นี่ก็อำเภอดอยสะเก็ด ในเมตตาธรรมพระครูชลทานพิทักษ์ หรือวัดตุลุงแดง ตี้เปิ้นมาออกรายการนะ วันศุกร์ ทุกวันศุกร์เปิ้นจะมาเล่าธรรม เตสน์ธรรม จ๊างสามงา ป๋าสามเง่ง แต่จบไปแล้ว เดี๋ยวนี้เอาอาลินตุม อาลินตุมมาเตสน์นะ ก็ไปกินไปตานกั๋นเนอะ นะ วันที่ 13 แล้วก็งานต่อไป ศรัทธาญาติโยมตังหลาย วันที่ 10 เหมือนกั๋นเนอะ วันพุธหน้า ตี้วัดสันขยอมเนอะ วัดสันขยอมก็ตี้หลายตุงหลายนาเนี่ยนะ ตำบลดอยหล่อ อำเภอดอยหล่อ ในเมตตาธรรมพระอธิการแจ้งสุทธิจิตโต เจ้าอาวาสนะ หรือว่าตุ๊ปี้ออดเขา ปอกำนันบุญทรัพย์ปัญญาเขาในบ้านเปิ้นนะ ก็ไปร่วมกินตานกั๋นเนอะ งานบุญกฐินสามัคคีตี้วัดสันขยอมนะ แล้วก็วันที่ 12 เนาะ 12 พฤศจิกา งานบุญกฐินตี้วัดไร่พัฒนาราม วัดไร่พัฒนารามก็ตำบลเนี่ย ตำบลดอยหล่อ อำเภอดอยหล่อ ในเมตตาธรรมอาจารย์พระครูวิจารณ์ธรรมทัศน์นะ เจ้าคณะตำบลดอยหล่อเขต 3 นะ ก็จะมีงานขึ้นมา แล้วก็ต่อไปวันนี้เหมือนกันเนอะ ตี้วัดกู่งูเลิน ตำบลน้ำดิบ อำเภอป่าซาง ในเมตตาบารมีธรรมอาจารย์ท่านพระอธิการประสบโชค วิสุทธิธารี ตุปีหนึ่งเนอะ ลูกศิษย์เก่าของวัดพระธาตุดอยน้อย เปิ้นก็จะมีการตอดกฐินในวันพุธนี้ แต่เมื่อแลงบึดนี้เปิ้นจะมีทักษิณา จะมีการทักษิณานุปาทานทำบุญอุทิศกัลปนาผลให้กับบรรพชนบรรพบุรุษนะ ตี้เปิ้นได้ล่วงลับดับขันธ์ไป ฉะนั้นก็ปีนี้นี่เปิ้นก็โยมปอโยมแม่เปิ้นเป๋นประธานเนอะ ปอบุญส่ง แม่หน่อสุแก้ว อันนี้เป๋นบิดรมารดาของตุปีหนึ่ง ปีนี้ก็โยมปอโยมแม่เปิ้นเป๋นประธานในการตอดกฐินพร้อมด้วยคณะศรัทธาพี่น้องสันเจริญ หลายตี้หลายตางดอยน้อย เปิ้นก็จะไปตอดกฐินกันเนอะ ตี้วันพุธนี่นะ เปิ้นมีสองภาคก็เนอะ เปิ้นได้ยกยอดฉัตรตวย แล้วก็ตอดกฐินตวยนะ แล้วเมื่อแลงบึดนี่ก็ประมาณ 1 ทุ่ม เปิ้นจะมีทำบุญทักษิณา พระสงฆ์ทั้งนั้นก็หลายรูปอยู่ ก็จะได้ไปสวดพุทธมนต์ทักษิณานุปาทาน ตุ๊ลุงก็วันนี้ก็คงจะได้ลารายการตอนค่ำบึดเนอะ วันนี้วันเสาร์อะเด้อ จะไปร่วมงานเปิ้นในวันเนี่ย ตี้จริงเปิ้นนิมนต์วันพุธ วันพุธนี่นะ แต่ว่าติดงานตี้บุญวัดพุทธศรีคีรีอะนะ ก็เลยจะไปแลงบึดอะ วันนี้เปิ้นมีสุดโกด้วยเนอะ บ่เคยหันเปิ้นสุดโกนะ เตะลูกโทษกันเนอะ ตี้วัดกู่งูเลินนะ ก็คนนักคนหลายวันนี้นะ ฉะนั้นเมื่อแลงบึดก็จะไปร่วมงาน จะไปทำบุญให้วันนี้นะ ผู้ก็จะได้ขึ้นดอยขุนแปะเนาะ เตียนวันตี้ 10 นี่ก็มีหลายวัดเนอะ วัดพุทธศรีคีรีนะ วันนี้ วันพุธนี่ก็เจิญเนอะ ไปร่วมทำบุญกินตานกัน ใผจะไปเปิดโฮงตาน ใผจะไปรับสังนะ ใผจะเอาตุ่นไปปิ้นตุ่น ปิ้นตุ่นก็ดีนะ พื้นลาบเฮาขึ้นบุญดอย ก็เจิญเนอะ งานบุญกฐิน ปิ้นสาย ปิ้นสาย ก็ตี้วัดพุทธศรีคีรี ไปสัมผัสความหนาว ไปผ่อทะเลหมอก วันนี้ก็ปางพองเปิ้นก็จะไปกันวันนี้ก็มี แต่ว่าวันพุธนี่ก็มีอันศรัทธาจะไปหลายกันเนาะ ตี้วัดพุทธศรีคีรี แล้วก็วัดใหม่เชตวันด้วยเนอะ ตี้ครูบาวังตุปีโอยี่เฉียงเขานี่นะ ตำบลยางครามนี่เปิ้นก็จะมีบุญกฐินแล้วก็หล่อพระเจ้าด้วยนะ โอ้ เสียดาย เปิ้นก็มาปู๋จาเหมือนกัน บ่ได้ไปอะ ปุ้นว่าใครต๋าพระเจ้าค่อยไปเนาะ ตี้วัดใหม่เชตวันเนอะ ตำบลยางคราม อำเภอดอยหล่อนี่นะ ก็ไปร่วมบุญกันวันพุธนะ เปิ้นหล่อพระเจ้าด้วย แล้วก็ตี้อันวัดหนองเหงด้วยเนอะ วัดหนองเหง ตำบลสันติสุข ในเมตตาบารมีธรรมอาจารย์ท่านพระครูวรธรรมนาถ อันนี้เปิ้นก็จะมีตอดกฐินด้วย ตานเก้าอี้ม้านั่งด้วยนะ วันพุธเหมือนกันเนอะ วันตี้ 10 นะ ท่านพระครูวรธรรมนาถ เจ้าคณะตำบลสันติสุข เจ้าอาวาสวัดหนองเหง ก็เจริญพรฝากประกาศมา ก็ไปกินไปตานกันเนอะ ก็งานบุญใหญ่ทำงานหนึ่งนะ แล้วก็ตี้วัดฮอมบุญด้วยเนอะ กฐินสามัคคีปิ้นสาย ปิ้นสาย สำนักปฏิบัติธรรมฮอมบุญ วัดฮอมบุญนี่ก็อยู่ป่าไม้แดงดอยสะเก็ด ในเมตตาบารมีธรรมหลวงพ่อมานิษฐาวโรนะ หลวงพ่อก็เจริญพรมานะฮะ ใผจะไปร่วมปิ้นเจ้าภาพ จะไปเปิดโฮงตาน ก็ติดต่อได้นะ ตี้หลวงพ่อมานิษฐ เบอร์โทรศัพท์ 092 407 4828 โปรดฟังอีกครั้ง 092 4074828 เน่อ อันนี้ได้ยินข่าวว่า หรืออ่าน ตางอันจอมยุทธก็จะไปก้าเนาะ แล้วมีแถมอยู่นะ วันตี้ 10 นั่นนะ เอ๊ะ ตุ๊ลุงก็ลืมไปก้าแฮะ วันตี้ 15 กฐินวัดดอนชัยป่าแดดเน่อ แม่พิมพ์เปิ้นก็ฝากประกาศมา วัดดอนชัยป่าแดดนะ ไปกินไปตานกั๋นเนาะ และในงานประกาศ ขอประกาศประชาสัมพันธ์ สืบฮีตสานฮอยเน่อ สืบฮีตฮอยผ่อก้อยสะเปาหลง เฮอสะเปาคำ เฮอสะเปาหลงเนี่ยนะ ลุ่มละมิง ลุ่มน้ำปิงเนี่ยนะ ศรีเกตการามนะ ตี้วัดเกตการาม อำเภอเมือง จังหวัดเชียงใหม่ เปิ้นจะมีขึ้นในวันตี้ 17 พฤศจิกาเน่อ เวลาก็ 4 โมงครึ่ง บ่าย 4 โมงครึ่ง หรือว่า 16.30 น. นะ ก็ไปผ่อไปก้อยไปร่วมงานบุญกั๋นเน่อนี่นะ งานบุญนะ ปี๋นะเป๋นประเพณีกั๋นเนาะ ปี๋ไหนก็มีเตื้อเดียว สืบฮีตฮอยผ่อก้อยสะเปาหลง ลุ่มละมิง ศรีเกตการาม ตี้วัดเกตการาม อำเภอเมือง จังหวัดเชียงใหม่ วันตี้ 17 พฤศจิกา เวลา 16.30 น. เน่อ ก็ไปร่วมบุญกุศลด้วยกั๋นเนาะ อันนี้ก็เป๋นข่าวสารงานบุญกับศรัทธาญาติโยม ขาดตกบกพร่องไปตางใดพ่องหาเนาะ ก็ขอสุมาอภัย งานบุญกฐินนี่จะมีไปเถิงวันตี้ 15 ตี้วัดห้วยอ้อด้วยเน่อ วันตี้ 15 นะ ท่านพระอาจารย์บุญนักก็เจริญพรฝากประกาศมา ในวันตี้ 15 ก็งานบุญกฐินตี้วัดห้วยอ้อตวย หลายตี้อยู่กั๋นนะ วันตี้ 15 วันสุดท้าย เป๋นวันเดือนยี่ปิงแล้วเนาะ เปิ้นก็จะมีขึ้นนะ แล้วใผใค่มาหันแข่งเฮือก็เดือนยี่ปิงกั๋นเน่อ ตี้หน้าฝายดอยน้อยนี่นะ โอ้ ปี๋นี้น้ำหนัก องค์การบริหารส่วนตำบลเปิ้นก็จัดขึ้นมานะ อ้าว ก่ำลังเปิดมือถือนี่เน่อ จะตักตังไลน์ก่อน ตักตังไลน์ ขณะนี้เวลา 04:44 4 โมง 44 นาที อ้าว ก็ศรัทธาญาติโยมตังหลาย เดี๋ยวจะตักตังไลน์กั๋นเน่อ ก่ำลังเปิดมือถือเนี่ยเนาะ วันนี้ก็ไปปะกั๋นเน่อ ศรัทธาญาติโยมหลายวัดหลายวา วันตี้ 9 นะ วันตี้ 9 วันเนี้ยนะ ตี้วัดหนองผาขาวก็ดี วัดปากตางเจริญ มีก๋านมีงาน มีกิ๋นมีตาน ไปโทรมาเถิดเน่อ เดี๋ยวก่อน เดี๋ยวก่อน ยังก่อน ยังก่อน ตักตังไลน์ก่อนนะ ก็ตักตังไลน์ก็มีวัดมณฑาทิพย์ 56 นะ แม่แดงอำพรจากแตนดอกไม้ ก็ฟังอยู่ จอมตอง แม่หลวงสายฝน จันทร์กุณะ ไหล่ปิ้งหนองผาขาวเน่อ แม่ชีกันธนี สายยะ เวงป่าเป่า หมู่แม่สายพิณ กัลยา อันนี้จังซอจากปูน ตุงสารเมืองปาน โยมโทรมาตักไลน์มา ก็มีหนองหานสันทราย โตย ดอยน้อยพัฒนา แลม แม่สวรักษ์เน่อ อันนี้ก็อยู่แม่ทะลบ ชัยปราการ บุญส่งจากลำปาง ไหว้สานะครับเน่อ บรรจง กันทวงศ์ น้ำดิบเหนือเด่นจ่า นี่ แล้วก็มีโยมยุพิน หอมมาลา ปีน้อย ฟังจากหน้าศาลากลาง ฝายหินชัดเจนดีนะ แล้วก็โยมโทร ส่งไลน์มาจากบ้านโบกก้าง โอ้ โบกก้าง แต่ว่าก็มาหลายเน่อ โบกก้าง สันกำแพง แล้วก็ท่านพระครู อันนี้ก็ตุปี อัน ตุปีชาเนาะ วิจา พระครูวัดป่าตาล แม่จันเรือนใส ฟังอยู่เน่อตุ๊ลุง มันผู้ก็จะไปอยู่ก้าแม่จัน วันนี้เปิ้นจะมาปากตางเจริญกับป้อดมเขาก็จะมาเนาะ โอ้ วันนี้ป้อบุญธรรม ชัยกาดเน่อ หมูเปิ่ง หมูเปิ่ง ก็ตักมาตังไลน์เหมือนกันเน่อ ขอขอบคุณนะ ป้อบุญธรรมนี่เปิ้นเป๋นป้อจารย์ประจำวันพระวันศีลตี้เจ็ดลิ้นนะ ตี้อาจารย์ท่านพระมหา วิษณุนะ จารุธัมโม โอ้ ตะวานี่ปอจานตัวจริงเนาะ ก็มา ปี้หนานเจ็ดสี อินสมเตปินนะ แล้วก็อาจารย์ท่านพระครู อาจารย์อันเนี่ย วัดทุ่งขี้เสือนะ ท่านมหาวัดทุ่งขี้เสือก็มา เดี๋ยวก่อนเนอะ เอาสายแรกเอาเข้ามา 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้า อันนี้สงหวังผะตีดเนาะ ตอนสุดท้ายนะเจ้า มันจะหมดกาลตานแล้วนะเจ้าเนาะ พญาเจ้าเมืองหื้อเสนาเฒ่าไปซื้อบุญเจ้าเนินนาย ไอ้ตุ๊กตะเปิ้นก็บ่ขาย ถ้าไผใค่ได้ก็หื้อทำเอา อย่างเฮากินข้าวจักหิน จักกินเผอเขา อิ่มแต่ต้องเฮาเขาอิ่มบ่ได้ บุญกินบุญตานขอทำด้วยใจ ถ้าเฮาอยากได้ก็หื้อทำเอา ได้น้อยได้นักก็อยู่ตี้เฮา ไปเซาะซื้อเอาเขาบ่มีขาย ก่อนทำตอนทำหลังทำกะนาย บริสุทธิ์ใจได้บุญนำเจ้า เป็นประเพณีมีมาแบบเก่า ตี้คนแก่เฒ่าสืบต่อกันมา จักไปเห็นเอาน้ำมันหมูนา เอาน้ำมันงาดีกว่าเนอะเจ้า หมดรุ่นเฮาแล้ว หลานตันเต้าจะทำก็เจ้าบ่ฮู้เลยนา กำยองวันละกำนะเจ้า กำบาว่าตุยแต่เหนือ เจ้า ภาษาไทยแปลว่าตามทันไหม เจ้า ไหว้สาเจ้า อ้าว สายต่อไป เจริญปอน นมัสการครับ หลวงพ่อกฤษเนาะ เย็นครับ อากาศเย็นแล้วครับ อากาศเย็นนะท่านเนาะ ครับ เย็น หนาวแล้วครับ นมัสการครับ ครับ ไหว้สา หลวงพ่อกฤษ พุทธอุทยานปางโม่ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง หนองบัวไชยปราการเนาะ ฟังสถานีไหน พระบาทอุดมเจ้า เมื่อเช้านี้ได้ยินชัดละเจ้า โอ้ ดีแล้วกะ ดีแล้วกะ เจ้า ไหว้สาเจ้า เจริญปอน อ้าว 089 955 6506 เจริญปอน ไหว้สาเจ้า ตุ๊ลุงนันท์ แม่อุ๋ยอินนะเจ้า เสมิงเนาะ เจ้า ฟังตึงได้ยินตึงเพลงได้ยินตึงตุ๊ลุงว่ะ ดีละ ชัดเจนนี่เนาะ จูน จูนสัตว์ จูนสัตว์อะ ได้ยินตุ๊ลุงอยู่ เพลงก็ได้ยิน ตุ๊ลุงก็ได้ยิน ยินดีอ่ะเนอะ เจ้า กำลังใจตุ๊ลุงกับเจ้า 089 955 6506 เจริญปอน ไหว้สาเจ้า ตุ๊ลุงฟังอยู่เนอะ จากลำปาง มันไหลน้อยๆ หน่อยเจ้า ลำปางมาแล้ว เจ้า ฟังจากบุญญาวาสเนาะ เจ้า ชัดเจนบุญญาวาสเจ้า โอ้ สาธุ สาธุ แต่ว่าก็แล้วกันไปแล้วเนาะ ที่วัดบรรพตสถิตเปิ้นได้ปัจจัยหลายอยู่ เจริญปอน ครับ นมัสการครับผม โอ้ สายบุญมาแล้ว หลวงพ่อมา มาแล้ว มาแล้ว ต้องขออนุโมทนาบุญกับจอมยุทธสองแผ่นดินเด้อ อายุทธเนอ ที่จะนำคณะมาทำบุญอนุโมทนาบุญ จะมาพร้อมกับอ้ายบุญศรี ปี้สุภัตรา หัดพูน บ้านหนองแซะ ตำบลห้วยทราย เปิ้นจะมาด้วยกันห้าคน เปิ้นหลายมาตุ๊ลุงแล้วเนอ อายุทธเนอ ยินดีต้อนรับอนุโมทนาบุญกุศล ที่จะทอดกฐินในวันพรุ่งนี้นะ เวลาบ่ายโมง 39 นาที อ๋อ ตอนบ่ายเนาะ เอาตอนบ่าย ตอนเช้าจะมีขบวนแห่ของพี่น้องไตประมาณสัก 80 คน โอ้ การบรรเลงดนตรี หุงกินหุงตาน ตานให้กับคนที่เปิ้นมาหาเนาะ ได้ดื่มน้ำเปล่า ได้ดื่มน้ำหวาน น้ำส้ม ได้มาอนุโมทนาบุญตานกฐิน ทอดกฐิน แล้วจะได้สร้างพระวิหารต่อไปเนาะ ขอบคุณลุงยองที่ประกาศให้จนจบรายการเนอะ เป็นเดือน ไหว้สา ไหว้สา ตะบุญ ตะวานี่ที่ไป โอ้ พุทธมณฑลของบุญนะ ปกปักรักษาลุงยอง โอ้ อยู่ดีมีสุขเนอะ สาธุ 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 ไหว้สา ไหว้สา หลวงพ่อมานิดเด้อ เปิ้นจะตอดละ จอมยุทธก็จะไป เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้มีบุญแหมวันนั้นเด้อ ตื่นขึ้นมาได้ไหว้พระ ฟังธรรม ได้ใส่บาตรเหมือนยกวัดมาที่บ้านเด้อ แม่สุแก้ว ศิลาพร สิทธิ แม่โล่งละปูนนะเจ้า ฟังตุ๊ลุงตะเมื่อตะเจ้า ตี 3 มาแล้วนะเจ้า โอ้ ยินดีอะเนอะ เจ้า กราบไหว้สาเนอะตุ๊ลุง ชัดเจนดีเนอะ ขึ้น 98.75 ว่าสองสาขานี่นะเจ้า สาธุ เจ้า กราบไหว้สาเจ้า สาธุ สาธุ เจ้าตุ๊ลุง ไอ้ทองบินเขา ปีสมเพชรเขา เปิ้นก็ฟังตลอด เปิ้นนั้น เจริญปอน ไหว้สาเจ้า เจริญปอน เจ้า แม่แก้วน้อยบ้านกอกนะเจ้า แม่ขอบคุณตุ๊หนักๆ เนอะ เจ้า หนักๆ ประกาศให้เนอะ ขอบุญรักษาอาจารย์อยู่ 120 นี่เจ้า ยินดีหลายๆ เด้อ แม่แก้วน้อยเด้อ เจ้า แก้วน้อยนี่มันเป็นสีอันเดียวกันแหละ เพราะเป็นแม่แก้วน้อย เจ้า สัญญากับหลวงปู่ไว้แล้ว แต่อีนะเจ้า อาจารย์เจ้า สายต่อไป เอาเข้ามาใหม่ 0899556506 เจริญปอน เจ้า กราบไหว้สาเจ้าลุง ตังใด จากเมืองเป้าเจ้า แม่ โอ้ เมืองเป้าเนาะ เจ้า เมืองเป้า เปิ้นฟังคืนไหนเนี่ย เมืองเป้าฟัง 99 กลุ่มบัวบาน อ๋อ เปิ้นเปิดสถานีกี่โมง อ๋อ มันบ่แน่เจ้า สักวันก็เปิดสาย สักวันก็เปิดเจ้า เจ้า แล้วแต่เจ้าของเปิ้นเนาะ เปิ้นรับลืมตื่นก็ควายหน่อย เจ้า ดีแล้ว ได้ฟังก็ดีแล้วเนาะ เจ้า เจ้า ฟังตลอด แต่มันโทรตาม โอ้ ดีแล้ว ฟังแล้ว ได้ยินแล้ว ยินดีมากเด้อ เจ้า เจ้า ขอบคุณ อันนี้ตัวแทนพี่น้องเมืองเป้าเด้อ มาแล้ว มาแล้ว เจริญปอน เจ้า ไหว้สาเจ้า แม่หลวงปั้นกะ แม่นนะเจ้า หายหน้าหายตาไปเจ็ดหมื่นแท้ เจ้า แล้วไอ้ลูกบ่ค่อยสบายแล้วเลยบ่ได้มองได้โทรอะเจ้า แต่ก็ มาเดี๋ยวนี้ดีแล้วเจ้า โอ้ย อนุโมทนา พี่ยังเนาะ เจ้า เจ้า ไหว้สาเจ้าเด้อท่าน โอ้ ยินดีแม่หลวงเด้อ เจ้า สาธุ อันนี้เปิ้นอยู่ตาโจกเนอะ ปอหลวงบุญศรี แล้วก็แม่หลวงปันปัญญา เนาะ อ้าว เข้ามาใหม่ เข้ามาใหม่ เดี๋ยวมันขี้หลุดเหมือนกันน่ะ มันโทรศัพท์ตุ๊ลุงเนี่ย เจริญปอน เจ้า พระเจ้า นี่แม่เย็นนะ เจ้า แม่เย็น ปินตาอุ่น ล่องเครือกวาว พี่น้องล่องเครือกวาวตัวแทน ว่าเหมือนหันตุ๊ปีกำนะ ตุ๊ปีคอนน่ะ ได้ตักตายสักกำ กฐินมาแล้วก็วัดหั่นน่ะ แม่ ตินรถล่องเครือกวาว มาเจอจัง มาเจอ มาเดินยิปิงบ่เนาะ เจ้า เดี๋ยว เดี๋ยว ยินดีแม่บัวเย็นเนอะ เจ้า สาธุ เจ้า แม่เย็นปินตาอุ่น อันนี้ก็อยู่บ้านอัน ล่องเครือกวาว ล่องเครือกวาว ก้าหนองโยง ก้าป่าหกฟ้า ก็พวกก็ไปปะกันเด้อ ตี้ปู้นน่ะ ตี้ดง ตี้อัน วัดอัน กู่งูลื่น ตุ๊ลุงเนี่ยจะไปมันแลงเบิดอ่ะนะ เพราะว่ามันพุกมันติดงานเนาะ มันพุกมันติดงาน เอิ้นตุ๊ปี้หนุ่มละ ขอหื้อเขาเอาซาเล้งมาฮับกำ เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ติดตามครับ พี่น้องบ้านไกลมาแล้ว ชัดเจนดีเนอะตุ๊ลุง เทศน์ก็ม่วนดี ฟังไป พิจารณาไปเนาะ คำสอนเขา อันเปิ้นเสียงเทียนสว่างกาย เสียงธรรมใจ นำธรรมนำแสง เสียงแล้วเฮาฟังเอา อันเปิ้นฟังธรรมปิญญาธา พระยากินนะครับเนาะ เฮา นำธรรมคำสอนอยู่จิตใจเฮา เรื่องเจริญครับเนาะ แม่น ๆ ครับ กำลังใจให้ตุ๊ลุงนะครับ ขอตุ๊ลุงได้อยู่ดีมีสุขต่อไปครับ แล้วผมใส่กระยุกหลานก็ต่อไปก็ขอลุงฮักสุขภาพดีๆ นะครับเด้อตุ๊ลุง เอาแล้ว ขอบคุณป้อนานตุ้ย พี่น้องบ้านไกล เมืองนาน้อย นาน้อยนาแดง ก็ตุ๊ลุงก็ขอยกหูกันเด้อ แต่เวลาจะล้ำเปิ้น อาจารย์มหานิคมเปิ้นรออยู่แล้ว ว่าก็ปะกันเด้อ กัลยาณิวัฒนา มาก็ได้ไปตักตายอาจารย์มหานิคมอยู่ เปิ้นจะต่อจากตุ๊ลุงเนี่ยกะนะ ก็ โอ้ ขออันยกหูก่อนเนอะ ขออภัยตี้เปิ้นโทรมานะ มันจะล้ำเวลาเปิ้นเนาะ เอาไว้วันจันทร์ตอนบ่าย 3 โมงก่อน แล้วก็มาปะกันนำกำ แลงเบิดในลารายการก่อนเนอะ จะได้ไปร่วมบุญงานทักษิณาตี้วัดกู่งูลื่นเนาะ อ้าว เดี๋ยวฟังอาจารย์มหานิคมต่อเลยเนาะ ตุ๊ลุงนำรายการจากลาไปก่อนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ต่อจากนี้ไป ขอเจิญต้านตังหลายฮับฟังรายการสารธรรม เนี่ย อันนี้ฮ้องกิ๋นเวลาใดก็ได้ตอนเฮาเป๋นละอ่อนเนาะ แต่เปิ้นเลี้ยงเฮาตั้งเมื่อเป๋นละอ่อน แล้วเสี้ยงมากี่ขันละ ขันข้าวอะเนาะ ข้าวกี่คาบอย่า แล้วนี่เพียงแต่ขันข้าวดาตานหื้อป้อแม่บ่ได้เนี่ย เฮาไปเอากำขุ่มกำโขมาแปะแล้วเฮาเลิกตานอย่า มันบ่ใจ้ก้า อย่างน้อยเฮาก็ระลึกถึงคุณป้อแม่ อย่างอั้น กตัญญูเนาะ คนโบราณว่าถ้ามีจิตแค่กตัญญูยังบ่ได้ตอบแทนคุณเนี่ยนะ แค่มีจิตกตัญญูต่อป้อต่อแม่ต่อครูบาอาจารย์ ครับ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ อ๋อ อันนี้ ว่าอย่างอั้นเลย ความกตัญญูนี่นะ หิมาก้าขึ้น ครับ บางทีสมบัติต่างๆ เปิ้นก็ละไว้หื้อเฮาเนาะ สวนลำไยนา หมูฮู้ขี้ปั้นเนี่ย สุมาเถอะ บ่ต้องว่าอันว่าเอง หัวถึงตีน ตีนถึงหัวแล้ว ก็นั่นน่ะ อันเนี้ยเปิ้นหื้อมา สมบัติติ๊บแท้ๆ อันเนี้ยเปิ้นหื้อมา แล้วก็เฮาไปเอากำหมู่นี้มาแปะหัวใจ๋ แล้วก็เหมือนกับเอาโคไปถมหนตางตั๋วเก่า ตัดช่องน้อยแต่พอทั่ว บ่ใจ้อันนั้น บ่ใจ้ ฮะ บ่ใจ้กะ เอาโคไปถมหนตางตั๋วเก่า คือเตียวบ่ได้อะ เอากำหมู่นี้มาแปะ บ่ต้องทำละ เนี่ย บ่ต้องเยียะแล้ว บ่ต้องตานแล้ว ฮ้องเปิ้นมาหยัง เฮาก็บ่ใจ้ฮู้จักเปิ้น เปิ้นก็บ่ใจ้ฮู้จักเฮา ลืมกั๋นไปหมดละ อุ้ยหม่อนอุ้ยทวดตี้ไหนก็บ่ฮู้ เนี่ย เฮาก็ใค่ไปถามคนตี้เป๋นต้นกำอู้นี่เหมือนกั๋นนะ เหตุใดถึงบัญญัติกำอู้นี้ขึ้นมา มันได้มีจุดประสงค์อะหยังอะ ถึงบอกอย่างอี้ ก็บอกครับ บอกเอา กึ๊ดเอาเองนะกะ อ๋อ แต่ตี้ต้นเก๊าต้นเหง้าของเรื่องเนี้ย ครับ พุทธองค์ตรัสไว้เมื่อพรรษาที่ 2 เลยนะ พรรษาที่ 1 คือพระพุทธองค์จ๋ำพรรษาตี้ป่า ครับ อิสิปตนะเนาะ ถ้าสมัยนี้ก็เมืองสารนาถ เมืองปาราณสี ครับ ไปโผดปัญจวัคคีย์กับยสกุณบุตร พรรษาที่ 2 พระองค์ปิ๊กมาเนี่ย ครับ ปิ๊กมาพุทธคยามาโปรดชฎิลนะ ไปตี้กรุงราชคฤห์ ครับ ของพระเจ้าพิมพิสารเนี่ย มาจ๋ำพรรษาเนี่ย ครับ ตั้งแต่พรรษา 2 ถึงพรรษา 4 เนี่ย อยู่นี่เนี่ย อ๋อ ครับ อันนี้เดี๋ยวจะมีคำถามสุดท้าย ตัดอาจารย์อู้ผมเดียวเนี่ย ครับ แต่ละพรรษาพรรษานี่นะ ครับ ครับ อัน แล้วถ้าสมมติว่า อันนี้เปิ้นจะไปเกิดหรือบ่ไปเกิดหรือไม่ เฮาก็ต้องทำหน้าที่ของเฮาต่อไป หน้าที่ของเฮา บุญน่าจะปิ๊กมาหาเฮาเอง อ๋อ อย่างน้อยทานบารมี บารมีตี้ว่าเฮาจะสั่งสมเพื่อตวยพระพุทธเจ้าไป ตั๋วเนี้ยตั๋วแรกเลย จุดประสงค์ของการตานก็คือเพื่อขจัดความตระหนี่ถี่เหนียว อันนี้สูงสุด แต่ก็มีเหตุอย่าง มีหลายอย่าง สี่อย่าง อ๋อ มันเป๋นจั่งใด หนึ่ง ปริจาคะ ครับ ตานเพื่อขัดเกลา ขัดเกลาจิตใจ๋ เพื่อตวยพุทธเจ้าไปเสื่อง ครับ สร้างบุญสร้างบารมีก็แล้วกั๋น อันที่หนึ่ง ครับ อันที่สอง ปริจาคะ ตั๋วเนี้ย อันที่หนึ่ง ปริจาคะเนาะ ครับ อันที่สอง ปฏิการะ ระลึกถึงคุณ นึกถึงคุณ อันเนี้ยแน่นอนน่ะ เนี่ย เวลาตุ๊เจ้าตั้งยถา เฮานึกถึงหน้าป้อหน้าแม่ได้ก็ นึกถึงคุณเปิ้น แล้วถ้าเฮานึกบ่ได้ เฮานึกว่าสังขารร่างกายนี่ป้อแม่หื้อเฮามา นึกเอาตั๋วนี้ มาเลี้ยงโดยข้าวโดยน้ำ ใหญ่มาเมื่อลูน ครับ ที่จริงผมว่ามันก็น่าจะนึกได้ อุ้ย เฮาต้องนึกได้ก่า หลับต๋าเฮายังนึกออกอยู่เดียวเนี่ยเนาะ คนตี้มีบุญมีคุณกับเฮา ขอโทษ ปฏิการะ อันที่สาม สังคหะ ครับ สังคหะ เพื่อสงเคราะห์ สงเคราะห์คนหมู่หลาย เนี่ย อันเนี้ยมันจะเข้าหลักเนี่ย อย่างตี้คราวแรกตี้เฮาไป ไปบริจาคครัวของต่างๆ ตี้บนดอย ครับ กอมูเดอร์อะ ครับ และหมู่ออฟโรดนี่เขา เนี่ย สงเคราะห์นี่นะ สงเคราะห์ ก้าน้ำมันก็จ่ายเอง รถปิ๊กมาก็ลุแถม ซ่อมรถครับ ก็จะถามว่ายากมอกใดอยู่นะ เนี่ยเขา ยาก ยาก ถ้าบ่ยากบ่ไป ถ้าตานวัดในเวียงเยอะแยะไปเนี่ย ครับ ตุ๊เจ้าพระเณรก็ไปร้อยวันเหมา มันบ่ม่วน ครับ ชอบลุยๆ อันนี้เพื่อคนหมู่หลาย เพื่อคนทุกข์คนยาก เพื่อการสงเคราะห์กัน แล้วอันสุดท้าย อันอนุเคราะห์แปลว่าคนที่ด้อยกว่า ด้อยกว่าเรา อ๋อ มันนึกว่าหมู่หลวงหมู่น้อยอะนะ ครับ เขาว่า ครับ ขอคือคนที่ด้อยกว่าที่เขาบ่มีโอกาสอะ ครับ เนี่ยจุดมุ่งหมายของสี่อย่างนี้คือ ที่พระองค์ตรัสไว้เลยนะ ใน ครับ หมวดที่ 4 ที่ว่า จัตุกนิบาต ครับ สี่อย่างคือ ครับ ปริจาคะ สูงสุด สูงสุด ปฏิการะรองลงมา สังคหะ แล้วก็ ครับ อนุเคราะห์ อนุเคราะห์สงเคราะห์ซึ่งกันและกัน แล้วมันจะเป๋นผลย้อนมาหื้อเฮาจะใด เฮาได้ตานะบารมี อ๋อ แล้วเข้าในเกณฑ์สี่ข้อนี้ตั๋วเองอะ ได้ความสบายใจ๋ ความม่วนอกม่วนใจ๋ และแถมอย่างนึ่งตี้อาจ๋ารย์ท่านพระครูว่านี่คือเปื้อประโยชน์ปัจจุบัน ก็คือเฮาได้อุปถัมภ์วัดวาพระเถรน้อยๆ พระสงฆ์องค์เณร มันหันกับหูกับตา มันหันเดียว บ่าเดี่ยวนี่เลย ก็ตุ๊เจ้าอยู่ด้วยกันเป๋นหมู่อะ ก็นั่นน่ะ เนาะ อันนี้ถ้าว่าไปฟังเขาว่าก็ตุ๊เจ้าก็กั้นข้าวหมด ก็มีใผตานอะเนาะ อย่างวันก่อนที่ว่าถาม บ่ตานวันปุ๊ดผีบ่กิ๋นเนี่ย อันนั้นน่ะกะ ถ้าตุ๊เจ้าก็อย่างนั้น เมื่อก่อนเนี่ยได้อะ ก็วันนั้นบ่ใช่ฉันข้าวอะเนาะ บ่ได้ฉันได้กิ๋นกั๋นนะยะ เนาะ เอ้า เรียบร้อยไป เรื่องตานฉันข้าวนี่ทำไปเนอะ เนอะโยมเนอะ ตานไปเต๊อะ มาทำบุญทำกุศล อันนี้มันเป๋นประโยชน์จะเกิดแก่ตั๋วเฮาเอง ครับ อย่างน้อยก็ได้คุณธรรม ความกตัญญู ครับ ครับเนาะ และที่แน่นอนคือตานบารมีได้เต็มๆ อยู่แล้วแหละ แน่นอนเลย หลุดออกมา หลุดออกจากมือเฮาก็ ครับ เป๋นของเฮาแล้ว เอ้า คำถามจากป้าแดด ป้าแดดนะ เดิมนี่โยมเปิ้นอยู่เป๋นคนพะเยา แล้วก็มาอยู่กับญาติตี้ป้าแดด อายุได้ 67 ปี๋แล้ว เป๋นโยมป้อจายเนาะ ถ้าจะฟังอยู่ก้าวันนี้เนาะ บอกว่ารอฟังเนอะ 3 โมง 3 โมงป๋ายนี่นะ กู้เตื้อก็พระสงฆ์องค์เณรมาบิณฑบาตก็มีข้าวมีหยังก็ใส่ เอ๊ะ วันนั้นนี่พระเณรมาบิณฑบาตบ่มีข้าวใส่ ก็เลยเอาวิทยุตานเนี่ย เอาวิทยุตานนะตุ๊เจ้า ธานินทร์ ใส่ถ่านก็ว่า มันจะว่าลืมถาม ถ่านใส่ตวยก็ ไล่ถามบ้างได ก็ถามว่ามันจะเป๋นจะใด เอาวิทยุหื้อตาน อันนี้เฮาต้องหันสมควร บางต๋น ตุ๊เจ้าบางต๋นเปิ้นถือก็มีเหมือนกั๋นหรอก เปิ้นมันชอบ เปิ้นมันชอบ เปิ้นว่า บาตรก็สำหรับใส่ข้าวก็ได้อันน่ะกะ อ๋อ ใส่ภัตตาหารก็มีนะ บ่ดี บ่ดี แต่ก็บางต๋นเปิ้นก็บ่ถือ เอามา เป๋นหยัง เอามาเต๊อะ เปิ้นก็ปิดฝาบาตรแล้ววางบนฝาบาตรนี่ก็ได้ บางทีเฮาใส่ถุงเสี้ยก็ได้หรอก เอาไปปั๋นคนอื่นก็ได้เนาะ อย่างใดได้หมด อย่างเฮาจะเอาไปแจกศรัทธาวันตี้ 16 เนี่ยกะ วิทยุอะ บิณฑบาตวิทยุอะ เล่าหน่อยเป๋นได ผมยังบ่ฮู้เรื่องดีแต่ กรรมการสถานี 96 นี่ วันตี้ 16 ธันวานี่เปิ้นจะทำบุญวันครบรอบวันเปิดสถานี 96 กี่ปี๋แล้ว ตี้วัดยางกวง ผมก็ไม่ได้ถามครูวรบนะ ต้องถามอาจารย์นั้น ณัฐพล ลึกสิงห์แก้ว กับพ่อครูวรบ พอว่าเปิ้นเปิดมาได้กี่ปี๋ บ่น้อยก็ 20 ปี๋เนาะ ก็ถ้าอย่าเกินกว่าฮะ เกินเนาะ 96 นี่ดั้งเดิมแต๊ๆ หรอ ครับ ดั้งเดิมแต๊ๆ แล้วก็เปิ้นจะตอดผ้าป่าวันตี้ 16 ตี้วัดยางกวง ก็เลยขอครูบาอาจารย์นักจัดรายการตี้ร่วมกั๋นนี่นะ ครับ ไปฮับตานเป๋นกระติกน้ำฮ้อนก้าหยังก้าอะกะ ครับ เอาติดมือไปตวย พัดลม พัดลม แล้วก็เขียนจื้อติด แล้วก็เปิ้นจะเอาจับฉลาก อู้ง่าย ถ้าเป๋นห้างร้านก็คืนกำไรเนาะ เอาไปหื้อว่าญาติโยมก็จะจับได้ของต๋นไหนเป๋นน้ำใจ๋เต๊อะ ครับ แต่ผมว่าวิทยุนี่มันคงจะดีนักนะ วิทยุธานินทร์น้อย นะ ใส่ถ่านหื้อเปิ้นเนี่ย แล้วก็เอาสีหมาย 96 ไว้นะ แล้วก็เอาแจกหื้อศรัทธาอย่างนี้ ก็เลยว่าเนี่ย จะเอาแจกศรัทธาญาติโยมเขาตังหลาย แล้วเนี่ยจะได้บุญว่ะ เอาวิทยุตานนี่ อันนี้เทียบเคียงเอา เทียบเอา เทียบเคียงว่าเป๋นธรรมทานนะ ถ้าเฮาบ่ได้หื้อธรรมทานกับ อัน ถ้าเฮาเป๋นเจ้าภาพเนาะ ครับ เฮาบ่หื้อได้ธรรมทานเหมือนกับครูบาอาจารย์ตี้เปิ้นเตสน์ เปิ้นออกอากาศ หรือเปิ้นมาอู้จ๋าธรรมะ เป๋นธรรมทาน เฮาก็เป๋นส่วนนึ่งอะ มันคล้ายๆ เป๋นไปรษณีย์อะ ครับ เป๋นส่วนนั้น นั่นเป๋นฟันเฟืองเองเนาะ ครับ โบราณเปิ้นว่าเป๋นฟันเฟือง ฟันเฟืองคือ ครับ เป๋นหน่วยนึ่งอะ เป๋นส่วนนึ่ง เป๋นส่วนนึ่งของ ครับ ก๋านตี้จะหื้อธรรมทาน และอะหยังจะยิ่งใหญ่กว่าธรรมทาน โอ้ บ่มีละ พระองค์ยกย่องว่านั่น สัพพะทานัง ธัมมะทานัง ชินาติ บ่ใจ้ทำเป๋นผูกๆ ไปตานนี่เลย ซื้อทำไปตาน บ่ใจ้นะ อันนี้เป๋นวัตถุ อ๋อ ครับ ธรรมทานคือ แนะนำถ้าเขาบ่เกยหื้อตานมาก่อน บ่เกิดศรัทธาก็ทำหื้อเขาเกิดศรัทธาเนาะ ถ้าเขาบ่เกยฮักษาศีลหื้อเขา มีศีล ถ้าบ่เกยเจริญเมตตาภาวนา ครับ บ่เกยไหว้พระสวดมนต์ ถ้าได้ปิ้งกำสอนนะ สะดุดใจ๋ปุ๊บนะ มันถึงกับขั้นเกิดก๋านกระทำขึ้นมา เปลี่ยนแปลงพฤติกรรม เนี่ย เปลี่ยนแปลง เปลี่ยนแปลงกำกึ๊ด ครับ ถ้าเป๋นมิจฉาทิฏฐิก็เปลี่ยนเป๋นสัมมาทิฏฐิ ครับ จากเข้าใจ๋ตุ๊เจ้าผิด ครับ ก็มาเข้าใจ๋ตุ๊เจ้าถูกเอ้ยเนาะ ครับ ตุ๊เจ้าเปิ้นตุ๊กข์ยากลำบากอย่างอี้ลูเอ้ยเนาะ ครับ ดีกว่ามานั่งอ่านหนังสือผ่อข่าวแล้วก็จ่มว่าหื้อตุ๊เจ้าเอ้ยเนาะ ครับ ถ้าเข้าใจ๋อย่างอี้นี่เปลี่ยน เปลี่ยนความคิด เปลี่ยนพฤติกรรม ครับ เปลี่ยนความเข้าใจ๋ ฟังแล้วมันสะดุดใจ๋ ทำให้มันเข้าหัวจิตหัวใจ๋ มันปิ้งแล้ว ครับ เปลี่ยนพฤติกรรมตั๋วเก่า จากตี้บ่เกยทำขึ้นมาก่อน โอ้ เอ้ยเนาะ ต้องเอาความเพียรสี่อย่างนั้นเป๋นเกณฑ์มาตรฐาน ถ้ามันมีพฤติกรรม แต่เนาะ แต่หน่อยเนาะ ก็เงาะหงอยเนาะ ถ้าเกยทำบาปมาก่อนเนี่ยนะ เปลี่ยนเลยเนาะ แล้วเลิกทำบาปเนี่ย สำนึกได้ แล้วบาปที่เกยจะไปทำแล้วมันมีเจือกมัด ครับ ห้างไว้หรอก ดึงไว้ อันเนี้ย เนี่ย อันนี้เพียรข้อที่สอง เพียรข้อที่สามคือ คุณงามความดีอันนี้ที่บ่เกิดเนี่ย บ่เกยเข้าวัด บ่เกยไหว้พระ ปรับเปลี่ยน ปรับเปลี่ยน ทำให้เกิดให้มี ไปซื้อชุดขาวนี่เนาะ แล้วก็อันที่มีแล้ว หมายความมัน เพิ่มเติมเข้าไปแถม มันจะหย่อนลงไปแล้วหรอ ไฟมันค่อยเริ่มหมด ค่อยมอด ไปเติมเชื้อให้เปิ้นเพิ่มขึ้นมา อันเนี้ยสี่อย่างเนี่ย ปลุกใจขึ้นมา มีกำลังใจขึ้นมา อันเนี้ย เขาเป็นส่วนหนึ่งในการที่ถ้าเขามีเข้าในเกณฑ์สี่อย่างนี้นะ อันนั้นชื่อว่าธรรมทานอันสูงสุด บ่ใจ้ทำเป็นผูกๆ เนอะ ขอเข้าใจหน่อยนะ ทำความเข้าใจทำไม ธรรมทานคือเนี่ย แม้แต่เขาหื้อวิทยุเนี่ย ครับ ถ้าคนไปฟัง ถ้าเปิ้นเกิดปิ๊งขึ้นมาหรอ นั่น ปรับเปลี่ยนพฤติกรรมของตัวเก่า เป็นบุญเป็นกุศล โอ้ เป็นบุญของเจ้าภาพ ครับ เป็นเจ้าภาพคือหมู่เจ้าของสถานีนี่นะ เจ้าของสถานี ตัวผู้ดำเนินรายการ ผู้ร่วมรายการ ตั้งแต่คนเปิดเครื่องส่ง เปิดคอม เปิดมิก เปิดไมค์ แล้วก็แม้แต่วิทยุเครื่องหนึ่งอะ เครื่องหนึ่งก็ได้บุญ อ๋อ ธรรมนาวา หมายความว่าเฮือสำเปาคำเนี่ย ครับ ที่ข้ามโอฆะสงสารเนี่ย บ่ใจ้ว่าต้นหนกัปตันจะไปถึงก่อน บ่ใจ้หรอก ครับ ไปพร้อมกัน มันไปกันตึงหมู่ ไปพร้อมกันตึงหมู่ เพราะมันลงเรือลำเดียวกันแล้ว อ๋อ อาจารย์ได้อ่านชาดกไหมเจ้าเนาะ ครับ มี พอดีอันอย่างพระพุทธองค์รวบรวมชาดกนะ ครับ หมู่นั่นสมัยนั้นก็คือพุทธบริษัทสมัยนี้แหละ ครับ เปิ้นเกยมาด้วยกันเป็นหมู่หรอก ประชุมชาดก ครับ อันนั้นเป็นพุทธบริษัททั้งสี่ทั้งหลาย และที่เกยร่วมกันมา ครับ อันนี้ก็เหมือนกัน ครับ นั่นก็เหมือนกันว่า ถ้าเขาเป็นส่วนหนึ่งของฟันเฟือง 96 เนี่ย ครับ มันก็ไปด้วยกันเนี่ยกัน ไปด้วยกันเป็นหมู่ ก็มีโยมถาม โยมที่โทรเข้ามาหลายท่านที่ฟังรายการนี้ บางท่านพิการ พิการทางสายตาด้วย บางท่านก็พิการคือเดินไปไหนบ่ได้ ก็คือเป็นคนไข้ติดเตียง ก็ลูกหลานก็เอาวิทยุนี่แหละ เปิดให้เปิ้นฟัง ก็ทำให้เปิ้นมีกำลังใจนักขึ้นอะ ฟังตุ๊เจ้าแล้วก็มีกำลังใจนักขึ้น ก็เลยอู้ญาติโยมที่ฟังรายการนี้ว่า มันบ่ใจ้เฉพาะกลุ่มใดกลุ่มหนึ่งเนาะ รายการวิทยุเนี่ย ทุกกลุ่มทุกเพศทุกวัย ที่เปิ้นฟัง บางคนมีนะครับ กึ๊ดที่จะทำร้ายตัวเองเนี่ย เมื่อมาฟังรายการวิทยุก็เลยเปลี่ยนความคิด ใจก็ดีขึ้นมา มีกำลังใจขึ้น ที่อยู่แบบท้อถอยอะ อยู่แบบบ่มีกำลังใจอะ ก็มีกำลังใจนักขึ้น อันนี้ก็เป็นธรรมทานเนาะ ถ้าอาจารย์ชอบอู้ถึงบ่อยๆ ครับ ตุ๊ปี้อู๋เองอะ อย่างไรก็ ท่านอู๋ ท่านอู๋นี่เปิ้นอยู่บนพุ้น อยู่บนวัดพระธาตุดอยสุเทพ แล้วก็เป็นพระหนุ่มอะ พระหนุ่ม แล้วก็ผมมาหุม ผมบ่ใจ้ว่าผมมาหุมเนาะ คือผมบ่จ้างอู้เท่าใด จัดรายการนี้อะ แต่เปิ้นเป็นฟันเฟืองสำคัญอะ ถ้ามีเปิ้นก็บ่ได้ออกถึงหมู่นั่นเอง คุมอยู่บนพุ้นน่ะ ที่สถานีหลักพุ้นนะ เปิดฮับ เปิดหยัง เวลามันดับ ทำเพลงกัน นั่นกะ กินเลี้ยงกับบ่ได้อยู่ด้วย เนาะ ฟังพึกๆ อะ ตีระนาด ฟังตนนั้นตนนี้ ครูบาอาจารย์มาจัดรายการ มันเหมือนเป็นกู้เขาอะ เหมือนเป็นกู้เขา เขาก็ได้ฟังตุ๊เจ้าแล้วก็มีกำลังใจนักขึ้น ไปไหลฟังที่อื่น มันบางทีก็อย่างอั้นอะ ฟังก็อย่างอั้นอะ แต่มาฟังรายการธรรมะนี่ โอ้ ก็เป็นตี้น่าอนุโมทนาเนาะ เอาผ่านเรื่องวิทยุนี่เนาะ ครับ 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 ต่อไปแหมคำถามหนึ่ง อันนี้ฝากมาอยู่เหมืองง่า หลังไมค์ บางตี้เดือนยี่เป็งนี่เปิ้นจะตานธรรม ตานหยัง ตานข้าว ตานหยัง มีโยมถามว่าข้าว 49 ก้อนเนี่ย เวลาเปิ้นไขต๋าพระเจ้าเบิกเนตรเนี่ย หมายความว่าจะใด เป๋นจะใดถึงต้อง 49 เอาเกินกว่านั้นหรือน้อยกว่านั้นบ่ได้กา แล้วก็ใผเอาไปหื้อใผกิ๋นนี่ นี่อย่างต้องมี 49 ก้อน อันนี้ก็มีต้นบัญญัติเหมือนกันนะ มีต้นเหตุ ลองเล่ามาว่ามันเป๋นจะใด ตอนที่พระองค์จะตรัสรู้เนี่ย ครับ นางสุชาดา ครับ เปิ้นได้บนมาขอหื้อมีลูกเลยกะ อ๋อ ไปขอกับใผ ไปขอกับเทวดาที่รุกขเทวดา ต้นไม้ ที่มีต้นไม้อยู่หั้นแล้ว ต้นใดก็บ่ฮู้แหละ อ๋อ ก็พอดีเตียวผ่านมาก็หันว่า พระองค์นั่งให้เหมือนเทวดาเลยกะ อ๋อ พระองค์จะผ่องใสที่สุดตอนที่ ครับ ก่อนตรัสรู้กับก่อนนิพพาน ฉับพลันรังสีนี่ อันก่อน หลัง ก่อนที่นิพพาน ห่มผ้าสิงคาสารวันเอกา ครับ อย่างนั้นนะ แต่ว่าผ้าอย่างนั้นนะ ที่ว่าสีเหลืองอาราม พระอานนท์จน ครับ จนสงสัยอะว่าพระองค์ เปล่งแจ้ง เปล่งแจ้ง ครับ แล้วก็ก่อนตรัสรู้เนี่ยไปหันพระองค์เหมือนเทวดา ครับ ถวายข้าว 49 ก้อน เนี่ยที่จริงธรรมเนียมเรื่องนี้นะ บางคนไปกวนข้าวทิพย์เอกอะ กวนข้าวทิพย์ ต่อสาวพรหมจรรย์ไปกวน อ๋อ ที่จริงผมว่าแม่ลูกอ่อนจะดี แม่มาร สุมาตย์นะ ครับ ครับ ไม่ใช่แม่มาร แม่ลูกอ่อน เพราะว่านางสุชาดานี่แก้บนว่าตั๋วเก่า อ๋อ เปิ้นเกิดลูกแล้ว แล้วเปิ้นถึงไปแก้บน ว่าข้าพเจ้าได้ลูกแล้ว อยากจะแก้ ครับ บนกับเทวดา พอได้ลูกไปแก้บนน่ะ ครับ ครับ เอาข้าว 49 ก้อนเนี่ย บ่ใจ้ว่าถวายให้ไผ มาแก้บน อ๋อ แล้วไปเจอพระพุทธองค์น่ะ ก็นึกว่าพุทธเจ้าเป็นเทวดา ก่อนเทวดาก็ผ่องใสที่สุดอะ ก่อนอย่างพระองค์จะตรัสรู้อะ ครับ ก็พระองค์ก็อาศัยข้าวอันเนี้ย แล้วตอนหลังที่นายจุนทะเอาข้าว ครับ ถวายพระองค์ แล้วก็พระองค์กลัวว่าคนจะมาประณามนายจุนทะว่าถวายข้าวให้กับพระองค์ แล้วพระองค์นิพพาน ครับ พระองค์เลยบอกว่า อาหารบิณฑบาตที่เลิศที่สุดบ่มีใผเต้า มีสองคน คือก่อนที่พระองค์ตรัสรู้คืออาหาร 49 ก้อน นางสุชาดานี่ ของนางสุชาดา และของไผ ของนายจุนทะก่อนที่พระองค์จะนิพพาน สองอาหารบิณฑบาตนี้ ครับ เป็นอาหารบิณฑบาตที่ถวายพระพุทธองค์เลิศที่สุด ครับ บ่มีใผเต้าละ แล้วนางสุชาดานี่เปิ้นปั้นไปก้อนไปก้อนกะ เปิ้นว่าเป็นข้าวมัทุปายาส มันเป็นของอินเดียสมัยนั้นนะครับ เปิ้นจะทำโดยวิธีใดบ่ฮู้ แต่บ้านเฮานี่เปิ้นก็ทำอย่าง ต้องถามอาจารย์จิรเดช ผู้ชำนาญการ ต้นตำรับ วัดยางคาม ครับ เปิ้นจั่งไปโกนที่วัดศรีเกิด หน้าวัดพระสิงห์ตลอด ถ้ามาฆบูชานี่ญาติโยมอยู่ในเวียงเนอะ ไปจิมเนอะ ข้าวมัทุปายาส ข้าวติ๊บ สุมาเถอะ อาจารย์จิรเดชนี่บ่ใจ้ธรรมดา ถ้าสืบเนื่องนะ วัดยางคาม อาจารย์จิรเดชคือไผ เปิ้นเป็นลูกหลานพญาเจ้าเมืองเก่าหรอก ชนเผ่าลัวะหรอ ขุนหลวงบัลลังกะ อันนี้คือโธ่แน่นอนกะ ถ้าเฮาพวกเฮาทั้งหลายนี้ ถ้าอู้ตามโบราณนะ ชนเผ่า พวกเฮาทั้งหลายเป็นชนไพร่นะ ครับ เป็นลัวะนี่เปิ้นเป็นเจ้าเมือง เป็นเจ้าเมือง ครับ ครองนครเชียงใหม่ อาจารย์จิรเดชเปิ้นสืบเชื้อสายมาจากเนี่ย ครับ มาจากอันชนเผ่าลัวะ เพราะนั้นเปิ้นจะมีต้นตำรับวิชาของเปิ้นหรอก ครับ มีเคล็ดลับด้วยนะ โอ้ มันบ่ แต่มันกินแล้วมันเหมือนเปิ้นเนาะ อันรสชาติดี แล้วเปิ้นจะบอกว่า สูตรเปิ้นมี จะเอา 3 ชั่วโมงหรือ 6 ชั่วโมง บัด จะเอาหลักสูตรระยะสั้นระยะยาว มีสูตร เนาะ มีสูตร มีสูตร แล้ว 49 ก้อนนี่ตี้มาคือ คือนางสุชาดาไปบน แก้บนไว้ ได้ลูกละเอกอะ ตัวเลขเหรอ ตัวเลข การจำ เปิ้นว่าเอาเองอะตอนนั้นนะ ว่าเอาเองว่าจะ อรรถกถามาตีความหมายว่า 7 สัปดาห์กะ อันนั้น 7 7 49 อันนั้นของพระพุทธเจ้า อันนั้นแหมภาคหนึ่ง อ๋อ อันนี้ของนางสุชาดานี่อีกภาคหนึ่ง นางไปแก้บนว่าขอ ครับ ว่าได้ลูกสำเร็จละ แต่ว่ามาตีเนี่ย อันนี้ของพุทธเจ้าที่พระองค์ ครับ พอได้เสวยละ พระองค์ก็ได้ตรัสรู้ จำพรรษา เสวยวิมุตติสุขอะ เสวยวิมุตติสุข 7 วัน นะ 7 วัน แล้วก็ไปเดินจงกรมแหม 7 วัน เจ็ด แล้วไปเพ่งต้นโพธิ์แหม 7 วัน เจ็ด เจ็ด แล้วก็ไปพิจารณาอภิธรรมแหมเจ็ด เจ็ด แล้วก็ไปที่ต้นอาชปาลนิโครธแหมเจ็ด เจ็ด แล้วไปมุจลินแหมเจ็ด เจ็ด เจ็ด แล้วไปพักฮี่พักเฮือด ต้น มุจลินเนี่ย ต้นที่อันเนี้ยก็ อาชปาลนิโครธนะ อันนี้เป็นพักเฮียดพักฮี่เนี่ย พักฮี่พักเฮือดแล้วพม่าเนี่ยไหว้สุดหัวสุมา อ๋อ ไหว้สุดหัวสุดตีนนะ เอามาแกง เด็ดหย่อนมาแกง เอามายำมาหยัง ต้นเนี่ยเขาบ่ใจ้อาชปาลนิโครธต้นเนี่ย ครับ อันต้นไหนก็อันอย่างก็ ครับ อันสุดท้ายอะ พระองค์ที่ตปุสสะภริกะถวายข้าวสตูก้อนสตูผงอะ ครับ ต้นเนี่ย นำมาทำบุญตักบาตร ก็เจิญเข้ามาจับจองโต๊ะตั้งภัตตาหาร ที่จะได้ใส่บาตรในเช้าวันนี้ตามอัธยาศัย มาพักในเก้าอี้รับรอง หรือว่าท่านใดได้เตรียมข้าวตอกดอกไม้ เอามาปู๋จาขันแก้วทั้งสาม ปู๋จาพระรัตนตรัย ขันศีล ขันน้ำตาล ก็เอามาใส่ได้ด้านใน ซึ่งเอาได้ตั้งไว้ เพื่อได้ต้อนรับพี่น้องศรัทธามหาชนทั้งหลาย และท่านใดมีเครื่องสักการะเป็นดอกไม้มะลิมาลัย ดอกดาวเรือง จะขึ้นไปสักการะองค์อนุสาวรีย์ครูบาเจ้า ศรีวิชัยก็ขึ้นไปตังบนแต้นอนุสาวรีย์ ไปปู๋จาสักการะได้ นอกจากนั้นแล้ว ถ้าหากว่าได้ไหว้สาบารมีครูบาเจ้าแล้วจะลงมาส่งน้ำขมิ้นส้มป่อย น้ำอบน้ำหอม ตี้ด้านหน้า ซึ่งตางคณะกรรมการผู้ดำเนินงานได้เตรียมไว้ก็มาอธิษฐานสละสลงอาบองค์รูปเหมือนตัวแทนขององค์แตนของครูบาเจ้าศรีวิชัย ก็มาเอาขันสลุงน้อยๆ เอามารดมาถวายปู๋จาต่อครูบาเจ้าศรีวิชัย ด้านหน้าอนุสาวรีย์ตี้ปริมณฑลราชวัตรฉัตรธง อันเป็นตี้ตั้งเครื่องสักการะปู๋จาต่อครูบาเจ้าศรีวิชัย ก็ขอประชาสัมพันธ์บอกบุญเป่าเอิ้นเจิญจวนพี่น้องทุกท่าน คณะจากต่างวัดต่างๆ ที่ได้มาร่วมการทำบุญก็น้อมเจิญเข้ามาสักการะวันตาปู๋จาครูบาเจ้าศรีวิชัย วันนี้มีเหรียญประจำงาน เหรียญ 90 ปีครูบาเจ้าศรีวิชัย เหรียญครูบาเจ้าศรีวิชัย ซึ่งทางคณะกองทุนน้อมรำลึกครูบาเจ้าศรีวิชัย ได้จัดทำเพื่อเอาไว้แจกเป็นของที่ระลึกแก่ศรัทธาญาติโยมพุทธบริษัททั้งหลายที่เดินทางมาถึงขวงอนุสาวรีย์ครูบาเจ้าศรีวิชัยแห่งนี้ หลังจากที่ได้ทำบุญกินทานแล้ว ก็จะเอาหื้อประธานฝ่ายฆราวาสที่เดินทางมาได้มอบปันหื้อกับพี่น้องศรัทธาสาธุชนทั้งหลาย ในภาคเช้าวันนี้เป็นของที่ระลึก รวมทั้งประวัติของท่านครูบาเจ้าศรีวิชัยโดยย่อ ทำโดยกองทุนน้อมรำลึกครูบาเจ้าศรีวิชัย เอาไว้แจก เอาไว้ปันพ่อแม่ศรัทธาทั้งหลายที่ได้เดินทางมาถึงขวงอนุสาวรีย์ครูบาเจ้าศรีวิชัยในครั้งนี้ตวย ดังนั้นท่านทั้งหลายก็ถือว่าได้มาแสดงความกตัญญูกตเวทิตา รำลึกถึงครูบาเจ้าศรีวิชัย ซึ่งเป็นพระมหาเถระที่ได้ให้ความเคารพศรัทธา ถึงแม้เราท่านทั้งหลายได้เกิดมาเมื่อล่าไปลุน บ่สามารถที่จะได้เกิดตัน ได้มาศึกษาประวัติของท่าน ก็เหมือนว่าได้อยู่ในยุคในสมัยที่ท่านได้สร้างสมปานบารมีในครั้งนั้นตวย ดังนั้นก็นำประวัติอันโดยย่อที่กองทุนน้อมรำลึกได้จัดนำแจกพร้อมด้วยเหรียญครูบาเจ้าศรีวิชัยที่จะมอบปันหื้อพี่น้องทั้งหลายหลังจากเสร็จงานตักบาตรแล้วก็จะเอาเป็นที่รำลึกนึกถึงเป็นประวัติศาสตร์ให้พี่น้องได้ศึกษา ทุกวันเวลา 24 ชั่วโมงก็มีมหาชนทั้งหลายได้มากราบมาสักการะกันอยู่เนืองนิด กินธูปกินเทียนที่อนุสาวรีย์แห่งนี้ ว่ามีการจืดจางห่างหาย ก็ตลบอบอวลไปเหมือนดังกุณศีลกุณธรรมของท่านครูบาเจ้าศรีวิชัยที่ได้ตลบอบอวลไปทั่วทิศทั่วสารทิศ หื้อพี่น้องศรัทธาญาติโยมได้หวนรำลึกถึงคุณงามความดีของท่านเจ้าครูบาศรีวิชัยอยู่ตลอด 24 ชั่วโมง พี่น้องศรัทธาที่ได้เดินทางมาต่างถิ่นต่างจังหวัด ก็มาทำบุญกันทุกปี บางท่านก็เป็นพระภิกษุสังฆเจ้า รำลึกถึงครูบาที่สถานที่แห่งนี้ก็เป็นจุดหนึ่งที่เป็นประวัติศาสตร์ของครูบาเจ้า และเป็นผลงานชิ้นเอก ที่ได้มานั่งนัก สร้างตางขึ้นวัดพระธาตุเจ้าดอยสุเทพ ได้สำเร็จเสร็จสิ้นในเวลา 5 เดือนกับ 22 วัน ได้เปิดถนนใจ๊การคมนาคม ขึ้นไปแสวงบุญ สักการะปู๋จาต่อพระบรมธาตุเจ้าดอยสุเทพโดยสะดวกสบาย ในอดีตก็ต้องใจ๊ทางเท้าเดินตี๋นเดินเท้าไป บางครั้งก็ต้องรอนแรมค้างคืนที่ขวงพระธาตุดอยสุเทพ ตามถนน เส้นทางเดินเข้าป่าเข้าดง ลัดขึ้นไปตั้งแต่วัดฝายหิน เข้าไปถึงผาลาด ไปถึงบนดอยสุเทพ ก็เป็นเส้นทางเก่าเดิม แต่ปัจจุบันนั้นการขึ้นดอยสุเทพใช้เวลา 10 กว่านาที ก็ถึงวัดพระบรมธาตุเจ้าดอยสุเทพ โดยสะดวกสบาย อันนี้ก็ถือว่าเฮาต้านตังหลายได้ขึ้นไปแสวงบุญต่อพระธาตุเจ้าดอยสุเทพโดยสะดวกสบาย ก็ด้วยบุญญาธิการของต้านครูบาเจ้าสิริวิชัย ซึ่งเป็นตนบุญนักบุญของล้านนาไทยที่ได้มานั่งนัก มากึ๊ดมาสร้างในพระพุทธศาสนา โดยเฉพาะแผ่นดินล้านนาที่นี่ ก็เชิญชวนพี่น้องทั้งหลายที่มาถึงแล้วได้มาจับจองโต๊ะตั้งอาหารบิณฑบาตที่ขวงอนุสาวรีย์แห่งนี้ พี่น้องชาวต่างประเทศถ้ามีไกด์ก็อธิบายเป็นภาษาของประเทศนั้นๆ เปิ้นจะได้ ความศรัทธานั้นยิ่งเกิดขึ้นกับต้านครูบาเจ้าศรีวิชัย ขณะนี้พี่น้องชาวอังกฤษ ชาวฝรั่งเศสมา ก็อาจารย์ศรีวรรณก็จะได้เป็นไกด์ต้อนรับตังหน้าเนอะ เพราะว่าเปิ้นจบเอกภาษาอังกฤษมา 25 ปีละ สามารถอู้ได้หกภาษา ภาษาอังกฤษ พม่า ไทย ลาว เขมรเนี่ย อู้ได้หมด เพราะอาจารย์ศรีวรรณเป็นผู้ชำนาญ เพื่ออู้แล้วก็เจ็บแขนเจ็บเอวพ่องนะ ผู้เป็นไกด์ที่ได้นำบุญเนี่ย ก็นำเอาพี่น้องชาวต่างประเทศมาถ่ายทำวิดีโอพ่องนะ เปิ้นก็ได้ฮู้ข่าวตางสื่อสารโซเชียล ตางอินเทอร์เน็ต เป็นการประชาสัมพันธ์และจะเชิดชูครูบาเจ้าศรีวิชัย เป็นบุคคลสำคัญของโลกด้วย ในแต่บ่กี่ปีในข้างหน้านี้ เพราะฉะนั้น เพราะว่าเฮาต้านตังหลายนั้น จุดหนึ่งก็คือวัดสลีโสดาแห่งนี้ ก็คือเส้นทางขึ้นดอยสุเทพ ก็เป็นที่รู้กันไปทั่วโลก โดยเฉพาะตำบลสุเทพนี่มีของสำคัญในด้านศาสนสถาน โบราณสถาน การศึกษา มีพระบรมธาตุเจ้าดอยสุเทพ เป็นใจเมืองนครปิงเจียงใหม่ มีอนุสาวรีย์ครูบาเจ้าศรีวิชัยเป็นที่สำคัญ และมีมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาเขตเชียงใหม่ วัดสวนดอก มหาวิทยาลัยมหามกุฏวิทยาลัย วัดเจดีย์หลวง อันนี้เป็นแหล่งศึกษาเหมือนดังสถานธรรมสถานด้านพระธรรมคำสอน และมีครูบาเจ้าศรีวิชัยนั้นเป็นตัวแทนของพระสงฆ์ในนครเชียงใหม่ล้านนาไทย และมีการศึกษาในทางโลกก็คือมหาวิทยาลัยเชียงใหม่ มหาวิทยาลัยเทคโนโลยีราชมงคลล้านนา ก็อยู่ในบริเวณตีนดอยสุเทพแห่งนี้ มีสนามบิน ก็เป็นที่เจริญรุ่งเรือง พร้อมกันนั้นธรรมชาติ สิ่งแวดล้อมมีน้ำตกห้วยแก้ว อันเป็นที่สถานท่องเที่ยว รื่นเริงบันเทิงใจ๋ หื้อเกิดความจุ่มเย็นหายฮ้อนหายไหม้ ก็มีวัดสะหลีโสดา พระอารามหลวงเป๋นจุดรวมศูนย์ก๋างของก๋านได้มาแสวงบุญในด้านบุญด้านธรรมชาติ ก็ถือว่าในตี๋นดอยสุเทพแห่งนี้ ในตำบลสุเทพนี้ก็เป๋นแหล่งก๋านเรียนรู้สะปะในด้านศิลปศาสตร์นานาต่างๆ เพราะฉะนั้นก๋านบูรณะพัฒนาวัดสะหลีโสดา พระอารามหลวง จังหวัดเจียงใหม่ ก็ได้มีก๋านดำเนินก๋านสร้างบันไดพญานาคคู่ ซึ่งก่ำลังก่อสร้างเกือบจะสำเร็จ ตอนนี้ได้อยู่ 70 เปอร์เซ็นต์ ซึ่งได้มีเจ้าภาพกองทุนน้อมรำลึกครูบาเจ้าศรีวิชัยได้เป๋นเจ้าภาพ จ๋ำนวนปัจจัยโดยประมาณ 5 ล้านบาท สร้างนาคคู่ อันเป๋นนาคประติมากรรมศิลปะแบบล้านนาไทย ด้านหลังอนุสาวรีย์ มีประตู๋โขง โขงประตู๋ตี้จะเดินขึ้นไปสู่วัดสะหลีโสดา พระอารามหลวง เพราะฉะนั้นท่านทั้งหลายที่มาถึงก็จะได้หันพญานาคอันงดงามด้วยประติมากรรมล้านนาไทย เป๋นศิลปะความงดงามอันลือเลื่องของเจียงใหม่แห่งหนึ่ง ในอนาคตต่อไปก็ด้วยบุญบารมีของต้านเจ้าครูบาสะหลีวิชัย ตี้กองทุนน้อมรำลึกครูบาเจ้าศรีวิชัย บ้านน้ำตกห้วยแก้ว เป๋นศรัทธาประจ๋ำวัดศรีโสดา ก็มาล่ำเปิงถึงความสำคัญในวัดสะหลีโสดา อันเป๋นคู่บารมีกับครูบาเจ้าศรีวิชัย และตางขึ้นดอยสุเทพ ตี้มีนามว่าถนนศรีวิชัย ก็จะได้หันภาพงดงามในอนาคต และก็จะมีโครงก๋านสร้างพระพุทธสารูปเจ้า อันเป๋นพุทธสีหิงค์ อันเป๋นพระเจ้ามิ่งเมืองนครเจียงใหม่ ขึ้นประดิษฐานตั้งไว้ ก็เป๋นโครงก๋านตี้จะได้เปิดโอกาสบอกบุญหื้อศรัทธาได้จ้วยกั๋นสร้างกั๋นต่อไป แต่บัดนี้ในเบื้องต้นก็ได้บันไดพญานาค ตี้จะหื้อพระภิกขุสามเณรเจ้าตังหลายได้เดินลงมาทุกเช้า ได้มารับบิณฑบาต เป๋นสายถนน สายบุญ สายวัฒนธรรม ในนครเชียงใหม่ ตั้งแต่วัดสะหลีโสดา อนุสาวรีย์ครูบาเจ้านี้ ขณะนี้ได้เริ่มการถ่ายทอดไลฟ์สดทีวีออนไลน์ เฟซบุ๊กไลฟ์ โดยสถานีวิทยุ 104.50 เมกะเฮิรตซ์ และการส่งสัญญาณไปในสถานีอื่นๆ โดยท่านอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเชียงใหม่ เจ้าอาวาสวัดฝายหินได้มากำกับดูแลโดยตนเอง อันนี้ก็ขอกราบขอบพระคุณเป็นอย่างยิ่ง และก็ขอกราบพระคุณครูบาอาจารย์ที่ได้ถวายตานเวลาช่วงแสดงธรรมในช่วงเจ๊าในวันนี้ เป็นพุทธปูจา ธรรมปูจา สังฆปูจา ต่อครูบาเจ้าศรีวิชัย จนได้สำเร็จเสร็จงานในภาคเจ๊าวันนี้ ขออนุโมทนาทุกสถานีที่ได้ถวายเวลาปูจาคุณต่อครูบาเจ้าศรีวิชัย ในเจ๊าวันนี้ทุกสถานี โดยมีแม่ข่ายหลวง ก็คือ 104.50 เมกะเฮิรตซ์ สถานีวิทยุธรรมะคณะสงฆ์จังหวัดเชียงใหม่ ในเจ๊าวันนี้ตวย และขอเจริญสุขเจริญธรรม จงได้เกิดมีแก่บรรดาพุทธศาสนิกชนทั้งหลายที่ได้สดับรับฟังในสถานีวิทยุ ซึ่งขณะนี้ท่านอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีก็ได้มาควบคุมการถ่ายทอดส่งสัญญาณ ลิงก์สัญญาณ หื้อต้านสาธุชน ต้านผู้ฟังตังหลายได้หันภาพหันเสียงในเจ๊าวันนี้ ก็ขออนุโมทนาทุกท่านทุกรูปทุกตนทุกสถานีทุกเจ้าของเวลาธรรมะในเจ๊าวันนี้ทุกรูปทุกตนทุกคนตวย วันนี้ได้มีการจัดพิธีทำบุญครบรอบวันปฐมลงจอบแรก การสร้างตางขึ้นดอยสุเทพเพื่อไปนมัสการพระบรมธาตุเจ้าดอยสุเทพ ในครบรอบ 90 ปี ที่ต้านครูบาเจ้าสลีวิจัย ครูบาเจ้าศีลธรรม ตนบุญแผ่นดินล้านนาไทย ได้นำคณะมหาชนศรัทธาทั้งหลายที่ในอดีตผ่านมา 90 ปี ได้สร้างตางขึ้นดอยสุเทพ ก็ได้มีการกตัญญูกตเวทิตาธรรม ได้น้อมรำลึกมุทิตาสักการะในบารมีธรรมของต้านครูบาเจ้าสลีวิจัย โดยคณะสงฆ์วัดสลีโสดา พระอารามหลวงเป็นที่ปรึกษา เป็นที่หื้อความรู้ความเข้าใจในเมตตาธรรม พระเดชพระคุณพระธรรมวชิรโกศล ที่ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดสลีโสดา พระอารามหลวง และคณะสงฆ์พระภิกษุสามเณรทุกรูป และคณะศรัทธาประจำวัดศรีโสดา ซึ่งมีกองทุนน้อมรำลึกครูบาเจ้าศรีวิจัยเป็นผู้อุปถัมภ์เจ้าภาพในการจัดงาน พร้อมด้วยศรัทธาบ้านน้ำตกห้วยแก้ว แม่ค้าดอกไม้ สี่ล้อแดง และร้านค้าอาหารต่างๆ ประจำขวางอนุสาวรีย์ครูบาเจ้า ตลอดถึงพุทธศาสนิกชนทุกท่านที่ได้ร่วมเป็นเจ้าภาพในการทำบุญในเช้าวันนี้ ก็จึงได้อาราธนาพระมหาเถระในอำเภอเมืองเชียงใหม่ที่ได้เคยอาราธนามาโปรดเมตตา พร้อมกันนั้นทางคณะสงฆ์ตำบลสุเทพ ซึ่งเป็นหลักในสถานตำบลสุเทพแห่งนี้ ได้อาราธนามาเป็นประจำทุกๆปี ได้โปรดเมตตา การทำบุญที่ขวางอนุสาวรีย์ครูบาเจ้านี้ก็เป็นการทำบุญแบบพื้นบ้านธรรมชาตินะ แบบธรรมชาติ แบบพื้นบ้าน พื้นบ้านบ่ได้เอิกเกริกพิลึกพิลั่นด้วยประการใด แต่ว่าน้อมจิตน้อมใจปูจาคุณต่อครูบาเจ้าศรีวิชัย ซึ่งมีวัดสลีโสดาเป็นคู่บารมี ต่อองค์อนุสาวรีย์ต่อทางขึ้นดอยสุเทพ ที่เฮาเรียกว่าถนนศรีวิชัย ในปีนี้คณะดำเนินงานก็ได้จัดทำเหรียญรุ่น 90 ปี ครูบาเจ้าศรีวิชัยสร้างทางขึ้นดอยสุเทพ เอาไว้มอบแจกเป็นของที่ระลึกต่อพี่น้องศรัทธามหาชนที่เดินทางมาร่วมการทำบุญตักบาตรในเช้าวันนี้โดย และก็มีประวัติโดยย่อของครูบาเจ้าศรีวิชัย ซึ่งได้เอามาเหลามากรองมาคัดโดยคณะสงฆ์ศรัทธาวัดศรีโสดาเอามาแจกมาปันพี่น้อง พร้อมกับด้วยเหรียญครูบาเจ้าศรีวิชัยรุ่น 90 ปี สร้างทางขึ้นดอยสุเทพ เจ้าภาพโรงตานถวายตานในวันนี้ก็มีสำนักงานคุมประพฤติจังหวัดเชียงใหม่ นางสาวกนกวรรณ มหายน พร้อมด้วยครอบครัว แม่อุ๊ยจันทร์เป็ง เอี่ยมละออ พร้อมด้วยครอบครัว นางสาวอาริสา อาคาโรจน์ พร้อมด้วยครอบครัว นางคะนึง มหายน พร้อมด้วยครอบครัว โรงทานพิมพ์จ๋า โรงทานสมควรล่า โรงทานอุมาพร วรรณสอน และโรงทานกลุ่มมดคันไฟ โรงทานนางสาวสายสมร อุดม นางธนพร คำปิน พร้อมครอบครัว อาจารย์วัชรินทร์ แม่นวล พร้อมด้วยครอบครัว โรงทานนายสมชาย นางสุธิดา นุตวัฒน์ นายอาทิตย์ นุตวัฒน์ นายจักรพันธ์ อินทพิงค์ ครอบครัวน้องป้อม นางสาวดารุณี ใจพรหม 108 ช็อป ออยแอน และแม่ค้าดอกไม้ ครูบาเจ้าศรีวิชัย สี่ล้อแดง แม่ค้าหวยสลากกินแบ่งรัฐบาล และพร้อมด้วยศรัทธามหาชนทั้งหลายที่ได้ร่วมกันเป็นเจ้าภาพ บางท่านก็ยังบ่ได้มาบอกชื่อบอกนาม ก็ขอต้อนรับโรงทานทุกโรงทาน ทั้งวัดศรีโสดา พระอารามหลวงด้วย ก็ได้ร่วมกันเป็นเจ้าภาพ ถวายปู๋จาภัตตาหารเจ๊า และต้อนรับมหาชนญาติโยมที่เดินทางมาร่วมทำบุญตักบาตรในเจ๊าวันนี้ ที่ขวางอนุสาวรีย์ครูบาเจ้าศรีวิชัย อันเป็นวันทำบุญ พิธีทำบุญตักบาตรน้อมมุทิตาลำลึกครูบาเจ้าศรีวิชัย สร้างตางขึ้นดอยสุเทพครบรอบ 90 ปี ณ ขวางอนุสาวรีย์ครูบาเจ้าศรีวิชัย ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ วัดศรีโสดา พระอารามหลวงแห่งนี้